Tama tsamo lo la, tsamdi tanga tash tele, tame shudu yi, te to tanga, tri nga zu ta, demba shi, kwa la, kasa ge ya pe, sana da ta kanto jaju ten se ne, an zende yo homa tso la, ti kwa chi, shiru chi chi ne song so lo, an nge ge, a ta kara, tong le shu yi. An shu goya ge chung si chik te, an ta, tingi ne tanda pa tanga ta pesha ta yo ba yi tsa, pesha ta ne so su ka re nyung so yo ba te, ta shia na, na pa sori shia kora ma ta shia ta shia sa ki yo ba ba. Chung si chik te re, ni pe cha la tanda nga zu yo sa ne di, san chon ne di thoma san je ne chung ko kora sa, chung ko kwaya ge chu te ya tenpa shi chung ko kora sa ne, di le tsa chi la ta me pa ta wo chik. Kita nga ra yi na ki ten de da pa sang po chik, chona chung, ti di yi ba yi tsa, Tiri nama tsun tuyo le nge tenpa shi kor ya, shi ju ra ba te nga ra ngu ne, ane se de chenpo ke yi san po tiri chi tsuno yu. Loma tsun yi ba yi ne, te shi chen, ra ba. Nge tiri ndani maa shi ya te, kanda nge kar shi ya ba da nama tsu tsame ki, leba nalo, go tsu to ba chik nge ba da je gu yu ra ba. Nama tsu nalo ta tana tra ba ta, tsuma mambu do. Nama tsu yi ba yi na, chi na nga le chung, chen ja ting sa ka ta, ja chen ba ten de yu sha yi. Iba yita naba tsu nganju ta tanga dzudio wama se nanda nge ma pake gomba kha tanga tani le pesha shu chuba ta ma nyung ke ge an nganju popo mo mambu tu pe yuwa yita naba tsu yang deshi yu kwa tige te shik tsa wo khande yi na somba tani yuwa yi na naba tsu le penba penya ke che to tso nge ma nende ma shuwa te naba tsu le tso mi ba shi yi ane nganju ya po chingke tsu le ta mi se shu wes ke ma wo Tiri nge dine ma shwe tige dine nabato yapo chi sen toba yinba yina. Dini pege la rashung da jashung bi piti dodo ka la shita kange mante yege nga ra ge mbezo chigi. Harasi toga dine nabato yinba ke rashung do jashung tige dine tambo nye shung nanga chapo ma leba na lo yudu ka ne kawa yinba da kare yinba ngo ma tse la de yuro. Tanda nge dine shi kwa rade ma kuk da bode, mong shi da bode ma yapo ngo tse yudu ka la. Ane nabato yinba shogo la ta oma shi jaba se yanda bota. Jingju chenpo se, tige nalo sung diye de, nambe tojo nalo la, chom kawa bhagyu na sasa dhava chi, ane sata dhamma se tata ngi sume chi yoroba. Ane tutu ka la, katu yina pesha lo du ka na chuan na da, ane ngo ma thawa chi, kiba yore, katu pesha lo na lu nyi chuba chaya chi. Chita nge nabas yore, dhani ma shi du ka na nabas go kawa suya, tsik thapo tere pesha tanya, dhani ma chiba chi. Khaan thoto chi nabas lebe nabas suya chi, dhani chi beso chi ki yin shui. Tā tīrī ngā dzūyō yēshī tē, tā nāmbē chū nā lō lā, tā nāmbē chū sē nā mā sē, nā tā tūmū mā yīmbē nāmbē chū sē, tāndā pā tā tā tē tē, dēmbā shē kē nām shā ndī rē, dēmbā shē sē nē, tā tī ngā dzūyō dī nā lō lā tā pō tsā mē tā tē sē nyō pā shā tā rō, dēmbā shē sē nē. Dēmbā shē tē sē mā tā jē wā mā chū yō tō kā lā, dēng shī mē tā chū tū sē nē, dēshī jā hu yō rō bā. Tī yā nā pā sē, kare nga zuti yang go nyubu chine deshe jaya yore ina ti jaya goye dengas ke yo maare go desa na deshe jaya ke na tsama kuwa leen toyo jiyo dambo denpa shi kare ime chi nga zu nipa ten chiyan go denpa shi kare se triwa ina pe nga zu shiji dawa chi ege charan zon namba tsu denpa shi se chi sungi do was ta wana denpa shi kare se chine tri yudu ka la ta nga zu namba todu mawa chi yitsa yu shubu te la denpa shi deshe jaya maashina ta shantra tsama shu sa dāmbā shī nīpa dā tēshī jā tōpa jī chēgu rē inā lō pāmbā jī ngā tū pēwā nā lō lā nā chū tā tēngdī kī pī tōpa jī tā rē tē dāndū pēwā nā lō lā tā tērī kā sō tēsī yā jē rā mā tō trāngsā yā pē pō mō tō tā mā chī wā tē kī dāmbā shī kō rō tēshī jā shī ngu yō sā mī kō rō mā chō shī yō mā rē tēngdī kī tā chō kā jī yī nē tā jā lē nē tā jī nī kundu yō kā rē yī nē ngā tō jā shūng rē mē shī tō kī pōndu mā bō shī kā tō mī tsā mā kī pē shā tā yā yō jō jī Ani tiwa tile chee yo so koka cha yungu yu bayi tsa Tingsa ta nga zo dingshi kwa rte haa koko me se labayi na ngo tsa yendaba cha sarwa Che za ta ti na lo ne dingshi se la yudu ka la Jundriya ka namsha nyi ur Jundriya ka namsha nyi ka thona tishi jaa kuwa Ani ti la na ju thanyi a la Pe na nga zo kato shu bayi na Du ke shu ne Jundriya ka namsha chik ta Ya ke shu ke Jundriya ka namsha chik nyi Tā dō yī shūgī jūndē kī nāshā tā kā rē, kūñchūng dēmbā tāng dōngā dēmbē kī nāshā tē yī shē. Yā kī shū tā kā rē,
람데다 고데가 남셔. 다 띵은 어 인지티널 때요. 프로포셔널 세죠. 프로포셔널 코퍼게 이퀄리티스 세죠. 페나 동에 뎀바당 꾸주 뎀마니기 주도 지엔 좌당데 슈치모 차이도 가라 장신기 디그쇼데 마 냠도. 람데다 고데게 준디 좌당시요. 디기 슈치데 마 냠도. 콘도 도쇼로 봐. 제가 이번 이자 땅 안 중에 아 선우 땅사도 가봤던 걸 쉬고 이번에 나 대바 시인세에 가를 해샤. 근데 남배 두모 많이 배가 떨어지 이미 처음부터 가왔는 해샤. 뒤에 안 중에 이번에 지금 뭐에 자고 이러 봐. 제가 또 선지 전에 내기 중국 담보 거야 뒤 내시 친구도 이진 송구요. 딩디 지 중국 거야 건 너 되게 미라 지지 걸린 너스키. 시다 자치모 나나 남바 요즈 조베 된 케일랭 거 있던 거디 나는 너버 저기 실랑가 체대요 체대근 뉴엘 페도 간에 버게 콩아데 좀 군데시도 디 군데게 니 드럼테데 발라 게린 라미데 나로 빠시도 이게지 디 치지 콜린 도레 디 노데 시카게다 게치모 남바 참에 게치모 찌기 요바이자 디 나로 로만 라미데기 소소소 끼 나로 마 조샤 조기 아니 치지 콜린 도데 디 나로 디 내가 친구 이거이다. 아, 또 이나 등산하기 용시에 박하지기 등시세야 등 다섯 번 안쪽에 남아서 한 집에 추통만 있으니 송구 열어봐. 야 용시 박하지기 산지 존대대 폐두가라 신이다. 아니 대마 시세에 봐 넘잡아 수니 너도 수시하죠 제래샤 마도 뒤에라. 아니 시당기 등디기 남시한다고 쭉 아 럭터시 유사래 했으니 등디 송기. 다디 거는 나 봐서 자잖아 로모다 안 보게 빈자 나로라 딤시던 데 좀이 되게 로다 명시 봐서 뒤요 다시는 된소다 데리가서 끼는 안 되는 놈래라 니네 놈치던 데 위토네 아 계시야다 좀이 되고 요 바이자 되게 나로 드니 요래 단디 시빌랑가다 다나 탈린드 나바츠 산지 쫀데 내게 친구를 꼬셔봐디 대시 친구 데마도 친구 신다 꼬요 말했지네 송게 빼만 버러다 만든 넘베 롤로 지나 친구를 한번 가서 꺼래? 숨으로 봐. 양아주 배배 너를 씩 꺼생이 요르다. 다디 양 쌍아를 자요, 싱키 요래. 디쳐봐 요 말. 다 양조 아주 투목이 시에대에 친구를 한번 숨으래. 얘네 내대 대봐 주세난다. 티를 받아 주 단둘래야. 쫀데 대고 맨 쪼송해야 돼. 네 친구 담보대 맞아 요 말했지. 인간도 돈을 제거해 차송 왔다 하라는 게 돈. 가르에서도 그냥 친구를 한번 입에 가서 가르고 버려. 아, 스님의 친구라고. 스님의 친구가 아주 까밥에 스님의 친구가 되셔. 두두갈라다는 유준리 디스 아주 몸로 되셔. 제동마다 몸뚱이 두두갈라 숨 말했어요. 뒤에 나로로 손야 쪼어디 딱 손에 넘치에 봤어. 너나 깨져 도도시는 시장 용서 줘봐. 지 탐지에로 가르 숨 말해. 똥 봤어. 똥만 이어서 지금 손을 했어. 딘수 요바 예장 고블루조 자갈라 페듀가는 고블루조게 가르쳐 말해. 아니 담에 에세지 여러 번. 고블루조게 담에 에세다 똥바세이도 고아치도 되네. 주탐제로 가르쳐 버래. 똥바쳐 버래. 지금 고블루조게 치토니 똥바쳐 버리도 가라. 다나마게 니티 대바스난다. 다 데리가서 임바이는 니티 대외 기능 다나 시리랑가던 바마 용기 기능 코란 쪽이 주주들에. 빼마스면 고블루조라 마가와지. 경제 몸부 제버려 봐. 제고야기 내가 된다 봐서 인지변이 치약은 남아. 아, 콘주기 다나 남에 세셔와. 남에 세. 아나타마, 세도디. 아, 단다 빨리 코나조 집아치 다니디 비시당도. 아나타마. 남에. 디, 쫀디 샤아주브가 없어. 시자 통째라. 아니, 레레레레라. 남에 니디 고블루루 수많은 시들이 너무 아래였지, 콘주기. 고블루루게 랑손잡았지. 그랬지. 다들 로주나로 쫀디 제발하라. 디리 가송라에. 배 먹어도 어디? 딱 안쪽에 콩 가루 다인 거래. 콜로 봐봐 되게 다인 거래. 게다 딱 들려줘도는 콜로 담아. 야, 단다 교육이 제동 따로 먹어 주. 콜로 담아디. 딱 시작이 띵사모. 니들 타도 띵기긴 또 이승규. 아주 배가 좋다 로 나왔다. 띵 아주 난 그거 따로 뒤에. 제도가다 딱. 등이 간 적 하라고 그랬다. 대신 몇 도 찌뚜 나로로 담바 시그 꼬르세인데 남배가 다 멍신다고
링시 그 사다라고 고아라고 대학 보지 찔레서나 드네 남베 깨자 가르시야 난다 밀바 가르 뒤왔다 나 따사 지라 그래 남베 그 참다 반드니 레샤 네 가르레스 지네 뒤와 이나 링시 메다 주로 고아라고 그게 사다라고 주는 거 뭐지나 가와는 뒤왔다 하고 하마고 탐대지 미기 남베 따로 돈 레샤 가르 잡아 이나야 딘 레샤 다 바사 가와 이마 자는 니 스마트 돈 제파로 제가 딘낸 같이 뭐 레슈이 다 뒤에 나로니 대시 마도 주도 나로니 동화 대바스 그러와 동화 대바 신의 시기도 가라 아 뒤에 코랑 그 남아 잡았지라 코랑 그 차시 잡았지라 얘라 시샤이 얘라 시 동화 대바스에 되게 얘라라 가르에서 가니 미다바 동화와 동마 다메스 단지 타마들은 진이도 동바다 담에세 딜이야 베주 노데나로 제바 요라라 인상게 네데 데바다 간주 파데 야 트리뷰 데는 데시 자상데 자상게 제바 요사레 이나 니 생도에 아레 데 간도이나 랩톱은 더도 되시 选择다 너무 또 능이 뒤와 가른 나요 슈바이바이나 야다 미다 바다 둥하와 내저 동아 대비 콩사다 또 버차셔라 봐 동바다 남에 내저 동아 대비 콩사 간다스 또 그래서 너무 뒤와 당시오르다 뒤 뒤마다 드린 말이 이미지 다 너무 또 내 슈메다 뒤 너무 또 내 기한하려래 현다 계시다 캠보 수술 당한 뒤고 동바다 남에 있어야 돼 동아 대비 이게 남바다 가르치는 샤바래 뒤 뒤와다 따바이나 뒤와다 추주잔 말이 렌자도 하고 가보지고 동아 대비기 치주 시그널로라 미다 동하와 동바 남에서 동바 남에서 해야 돼 동아 대만 나로 가르치네 담바래서 뒤바이나 뒤바대 내가 잡아요 뒤 나가서 첸 말로 따터와이나 뒤와 술을 깨도 보는 쇼 미션달라 아 개파 션달라 뒤로 지쉬 뒤 내가요 아 니 담보 담보 니 뜨는 말 로로치만 로라봐 다 뒤 쇼들은 근주 대마 근주 댐바티 양 코랑게 남바다고데 시그토네 되시 자고 근주 댐바스는 가르레 시데 뒤유도 가라 근주 댐바스나 코랑게 남바티 주 군중 라제 제스치네 시그토네 되시 자고 레스 나 넘어서 니 치게 되지 망보다고 되게 요보다고 시 지시나 세규지래 돼 강게 요보이 말아 마치 그로 모두라고 마치 된도 지바래 줄라나 줄에 군줄라나 중징이 줄라고 라제라는 수조와야 제중히 제라는 띵 대마 터지시나다 야는 니레 징게 야나데 야 징게 좀 징게 띵뉴지 사반데 시 칸 잡고 말 빼 내려버려도 조 군조 라지 제에서도 가네 시타기 조지 디슈고들 디꾸든 중앙 아지 디거다 하장 수조보 야 제주에서 야다고 나 내시 솔로만나만 좀 요 하나 대서 때 군고니 보지 임 내가 넘어서 치레레레 내시게 손도 담아도나요 군조 담바 세도 가네 알레 넘버 시그톤에 샤고 있어라 와서 너나 근주 담바스도 가니 주이 담바지 동화 담바스도 가니 제비질 고고야지 리질 손 따나 디사르다 디로 따라 다 숨바 고데데 고베 담바 땀 고데데 되게 자기도 가라 양 코란 넘바 시그도 아니 넘바 시드 가라야지 뒤도 가라 고바 시와 자남 니뉴스 근데 이 지대게 대 기발에 고바스도 가니고 님모바대게 망고도와 아니 시와는 마 매바차 자나 바스는 하장게 삐다바 짬마 야보 니반 주와서도 가니 대 양다 때는 좀 니반 용도 먼저 와서 줘디 빼래라 아 니 담보되는 말 로로라는 거로 아니 디니 아 타마데 람데 람데레야 넘버 시토네 람 리파 두파 닌제스친 닌제스친 디게데 한테셰 잡 세네 티바이 마이나야 칼레스 게요 마레 람스나 람라레 마조 람데시 게다 랑가 드사 람 람데디 뇽슬레네 타베 퉁첸나로 로고위 바이자 람 아니 닐루고 데라 또고위자 릭 아데 드헤 쳇다와 게다 두고위자 룹 아니 니바 요타 마니 제바 야나
아 실제로 그 땅에도 용다방 이빨 좀 봤습니다. 심바 쓴 심바. 빼려라 버리다 뒤. 난 니라 니시 뭐또 쭈뚜스 지는 깨라 쳐보대 다 알아 졸었다. 난 니네 가서 식사를 저기다. 나 무슨 아니 니네라 증거뉴보다 고 가보라고 짠 쳐 말해. 다 댐바 식 나로니 근주 댐바다 동아 댐바 니 쳐서 다 뒤 나로니 근주 댐바데 줄에 내부래 근주 댐바지 줄에 도와 근주 댐바지 있어 다 근주 댐바기 근주 댐바세에 치 도도 지러와 다 뒤 나로로 쪼디 근주 댐바세나 마세니 쪼디 가르래도 랜다 니무니 세드래 다 놈배 따로 엄마 다 단디니르다 조시하는 말해 다 니기 니에 라르와 힌두당 자만다 다 브라망 세야다 장제바다로 몸보 댐바 표현은 알아서 그런 쪽에 출대요 이네 근주 댐바 세지당 근주 댐비 지조대 랜다 니무 세지다 샤토 요마 다 도도 되네 한 놈배 따로 도모 많이 만드니 다 거기서 랜다 니무니 대 가려도 근주 댐바 조대다 죽은데 미치 그 근주 댐바세 라이도 갈라 런사 랜다 니무니 그 고시고 보다 대지 다 디긴 드고 동아 댐바데 봐. 동아 댐발라 나바 가 나나 가세 요래. 숨르 봐. 숨. 숨드 가르래. 다라래. 동아지 동아. 주비 동아. 니들 이게 대추 세면도. 동아지 동아 주비 동아. 다디 이게 대 총차 세면도. 차바디 동아 숨이 와. 숨래. 땅 아주 뒤 칸에마 쪼바 좀 되게 말다. 아주 이제 이제 돈도 고쳐봐 지어보다들이. 땅이에라. 랜다 니무 니 집에 랜드 가르래 랜드 간대서 샤워 어 대가래 특별히 단단 간주 니 미기 째와래로 봐 미기 째와세시도 와 미기 째와세도 가르래 미기 수포대래 단단 간주 미기 수포대래 미기 째와라 산에 가와 째와래 유다가 째와래서 유다가 품보대래 냐와라 째와래서 냐와가 품보대래 대마도 벌써 개여버래 제자 단단 아주 미기 째와래야 돼 미기 핀보들래 여러분 다라 미기 째와는 마세요. 안주데 미기 째와래야기 주차대 남백이 근주댐발라때니 주말에세요다. 근주댐발라 인구 유자 땅 안주 째와로야기 주차 근주댐발세야 되라 레다 니무니 요바드네 하고도. 빼나 땅 아주 강사 짜시세요 자슈. 강사 짜시게 단대 수주 핀보디 째와로야기 주. 랜다 니무니 때 단다 코라기 줄로 요르메 가요 다상은 땅 아서는 땅 알러다 보고 뒤 냉에 냉에 땡에 빼셨다 만유 개츠 차포 이사래 텐데 런사티 샤마샬라 니샤나 주도 차르다 주셔놈 니샤 주요 말이야 니니 때에서 갈래 자토나 니 백인이 베이징 도둑에 베이징 고마서 깡에 짜네요 말이야 니 레일라고 니 땅 갈래 가고 이사래 샤다 니 갓뚜 있는 거 나왔다 제가 땅 안 주요 다나 미기 째와로야기 주차 랜다 니무세에 디 랜다 니무니데 다나 안 주줄로 요래 요 말을 대와 대라 요래 왜 다나 안 주주제 랜다 니무니데 그 안 주디 째와로가 제외 예 디 뒤와 내가 사고 차도 어디 단다 알아주 수포 세단다 아주 미시와로에 주데 아주 마셰 녀는 로고 그래 아주 시와 녀는 용 그래 주돈 대분이 녀는 녀는 로고 그래 야는 마시지는 로고 대대 대니 마셰 그러고 주돈 대분 녀는 로고 말로 이자 단다 아주 주주 렌도 녀모티기 깨와 심한 아주 가왔지매 타지 단다 아주 니기 시와데 말한 주 생각하면 렌도 녀모니 샤우다 담봉이 레드님 아주 제일 열에서 그 남자 망하셔 열에서 이봐 오늘 이제 책 한 마리 샤워 책 들려요 말다 책 니게 레드님 아주 싸봐 싸도 님은 싸봤지 레드 남자 싸고 이봐 이자 니게 가르치 그래 깨와 심하나 저라 가와 던지도다 뒤당 그래 단당 아주 내일래야 돼 책 한 마리 알아 주기 깨와 한 마리 까지 있다 내가 아주 이게 지난주 미 즈보 유난다 부모님 지호 유난다 로주 야보 유난다 망하셔 책 한 마리 믿을 까지
생 아마 내가 깔리 집을 잡아유자 내려야 돼. 난 니니 가운 좀 늦대 다 소설 가나라 할 생각도 눈이 빼셔나로 요와 냥가 되래. 다 생함에 강사 되기 줄줄 내다 니무니를 샤고 유나 다 티와 가래. 너뭐 손땅 단대 내도 니무 세대대 완전 니를 시야와 롱중키에게 내다 니무 대 생함에 강아지 강사 되기 줄라 샤고 유나 근데 왜 내도 니무니 세대 가래. 간데 샤고 그래서 티와 이나 빠셔. 일단 넘겨 떠들고 나를 식사고 되는 레시오 열다 그래. 댄소 야보시 니 너무 세야. 댄소 야보시 난주네 돈은 남에 나로. 이게 자수 댄센 나를 치도 가는 나보다 야보 고우바래. 가와 라위 이거 가와 주위. 제자 따 넘어서 세야. 내가 니무니들 가와 샤고 그런 식으로 가니. 저 청남에 강사 되기 제죠. 니무세에 가래. 니무세에 당지를 샤. 당지라. 가뚜이는 안쪽이 쪼 니무를 이 멍부 요는데 쪼는 쪼대 마리바 띵띵 일러 찐이 그 낭세 그 마리바 세죠 마리바 마리바 아비티야 마리바 세 딜라 안에 당지세 쪼래 다 당지세는 가래래서 뒤소나 대열 대열 다음 내니 안주 나봐서 답하기 너지 엄마 빼지 너도 가라 오메 나로 티대 유니면은 다 당지세는 가라래 근데 뒤와 뒤에 가라 봐대요 오메 내시아 장마 뒤에 가라 봐봐 다 당지세는 가라래 뒤와 뒤에 가라 니 짜친 못 찌네 야가 포비 유일해 양 고루루라서 봤던 속에 짜친 못 찌네 니가 돌아 내시아 자야 당 내가 강제 주고 말아도 리즈 마시고 주주 타면 캐와 주 내 숨이 딱 시부터 막 주유 타면 빼자 나로는 니가 광만 뭐 시비 뒤샤가 뒤 내가 다 가려도 다 단지 세다 담에 세다 단지 제도 가는 담에 걸어 세고 이러 단지도 담에 세다 걸어 빼셔 보디 뭐 뒤에 내가 다 가려도 다 제가 땅 안도 채나만 내가 안도 용중 기기 주차 때와다고 돼 다워트 코레도 마리바 코샤데도 요이자 따티 가르도면도 디그 가르이메 디 메바 가르 수고고 요메데 만주 레카 나로 다 멘테로다 오늘 가도 니말 벼 간지 조게 시고 담아테 주게 레카 테마도 요마다 당제 마레바데 가와도 디 간데서 메바 수고고도 짱짱 무세 거 될 칼에 자티 메바 수데 듀라 미게 티토나야 제라 야레 랑고 마다 디게 다 송고 담다 쳐요 다 디 가사 임바이나 딘디가 송로기 피터를 이렇게 해야 돼 봐샤 뒤에 딱 알아 저기 전에 여기 뒤지 라파트를 생각 찾는 거 되는 거 난 나위 미당 안주 밖에 쳐봐 되겠다지 진짜 딱 넘어 저기 갔더니 나 엄마 나로라 똥바다 다음에 이제 뭐 시기도 가리나 제대로나 내가 아니 니모세 니모의 나로니 말이 봐서 이제 가리도 매 말이 봐서 이제 유를 가르다 유도 매세 니가 봐야 돼 내가 제가 당기 넘어서 수위 봐. 당지신의 가르에서도 가니, 나 오는 거지. 그래봐. 제가 딴 니니, 넘어서 세, 완전 별로 담대나까지 주주치 뭐 지금 조율. 그래봐. 조, 뒤날로도 조치봐. 당지 시티 되지. 사진 와까지 유기로스 시티 그러고. 딴 당지세에 대고 고아 타도 올렸다 가라. 배에 간지 조기 세고 넘어서 능글을 집을 좀 채워요. 당지세도 가. 이내야. 먼저 배에 가지고 시작하면 젠젠 알아 쪽에 응아 그냥 일러지도 뭔가 치고 되게 니 당질에 생겨 코로나 거의 지신에 타면 니를 해서 온 거예요 딱 응아고 그냥 일러지 드디지 이봐 이는 아주 지웠다 했는 거 쪼지 가르쳐 그래 와는 응아고 그냥 일러 되기 유익이 응아서야 돼 간식이 도움에도 따야 되겠다 तो नंबर जी ने गम जाए लता दिल था मैच चीने जिंदगी मारा तो न्यूले पास होते थे सूबी हो रहा मतलब तरु खुद हो चीने मार थिया भाई ना तो गम जाए ये तो मैंने दिख यू थे ना कंडे दो मुद्दा तय थे ना यो मरता तो बात हम बोल रहे हैं सांगा वो न्यूले चे तो हम जो तो भाई ना गम जाए डामिन 나고 오는 물론 되게 수고 없다.
Pena kasa tashi la, tropo chigi, kya dongye, che hoji chibi do, che kya chen ramele shingi, mi duchoy do la suna, po sar sen na. Sen na lo nati di shi tansa yukta. Ta tiki dole che, nima nika sonu tang ta ta, gunda sonu shi tamba yinna, nganzu se beda kuru tang che de. Nima nika nganzu sen de, nga go nyobe lo tiki yobo lo shi do de yukta. Nga de yapo shi yuanyak che. Mi shen da ki tono la, nga de yapo lo shi, da chobo lo shi. Bi dobo lo shi. 중요하게 쳐다 가두이나 드리다고 지는 샘대 깔리게는 로데고 제도 넘어서 곤다라 이제 맨제 손으로 시다라 봐 나세비 간레시도 70년에 단년 가서 찍대래 드니 지도가 내다 레다 니무니 나로니 레다 니무니 된 거니 쓰인 거야 다 드니 나기 다 나자 우선한다 까래 나 요망기 되죠시야 까래 나 오니불 로 되게 참비 미래 준주제야 신치수야 다 이 참말로 딜라 딜리 렌사워, 렌사야. 제가 렌다 니무니드 가르에서 지금 뒤바이나, 담보 당지 좋지, 나호니글로 당지디지, 당지디 왕기, 아니, 미션라 통추지, 니주지야, 신지세야, 쫀쥐지야, 미조대 소소 야포시 되나상바 다라래, 나호니글로 되게 쇠샤였다. 그래서 이번에 이제 렌도 니무니드 가르에서 뒤바이나, 됐나? 천하 단다 미기 제왈로에 지지비 렌다 니무니데 쇼스케네 라바이네 가르샤 도스라우다 나라도 주치도 주비스 나라 수수도 주치 이거다 나라도 주치도 주비 제왕함에 가사기 주죠 가샤 당지 말이 받아 디기 사비 레니 하고세 이미 자식으로다 월나선 마 뒤뒤거든 든디시 대시 자마친 또 못하고라 좀 들을 투지 야분들이 요래 로모 뭐 든디 대대 라스 아차야 빠스시키 레드 니모니 대시 자마신 듯 레지를 놓고 그러죠 내 대세 대가 고고라고 따는 대비선을 차로 와 띵이 받아 대시 자식으로다 든디 대시 자식이나 삐지 개개개 미 고 말해 신소 나로라 가라 가서 제가 펜토도 아 남아사지 때만 내야라 허버때야 타나 소소스부 차타지 수두가래야 부 부터 되서라 근데 남배들이 시작을 했대 쉬어셔 있나 부 되서야 마음 벌때 선노 땅 통해지 가뚜이나 샘데 현다 만들어 시대 밥에 요 통해지 수도르디 아 대지제 아니 디긴 되버들아 동화 대마체 동화 대마들아 숨이 열어 봐 동화지 동화 지위 동화 참아지 동화체 동화지 동화 선 가래 동화지 동화 선 당아도 나 차지 카도 나 차지죠 반디 신체 정말 하고 동아치 동아테 동아이 바치 다 티니 테스 칼레 카슈드 가레 주비 동아세데 주비 동아선 가레 주비 동아세도 가네 파타도 가네 대와다 옹어 되지 그러봐 칼레 칼레 티 칸 대도 가네 코르비 코 동아나로 훔로 얘기 그게 대와 옹어 되게 찍도 된솔라 주비 동아세 그 호텔가 담방 아주 진짜 샬라가 대대도 가는 가다시네 수분 나거 봐. 아 야, 나이도 가네 양치지도 샤도. 이 소소 초알이야. 지금 너나다 봐. 가나로 이도디. 니라 주비 동마사. 다야 야, 나가 대대도 가다시네 다 치르. 오고 갈래 가요. 이야 남비 슝기 디 기자 가시 올라나. 코이 나로로 대와 간디 슈요 바이나야. 탈 세도 그래. 또 뭐 되게 말해서 고야게 쳐다 주비 동마지. 된소로 동마리 미다샤. 뉴동아 대차소와 다 잡아 드시지 동아 단디 드시 자 토나 남바문이 지 이승국 니 드시 자 마토나 남바 세대 차야 텐소레서 걸다 주비 동아 세대 가르래 말에 뒤보다 더 아 그 군어 잡아 드시지 동아 야 나라 잡아 드시 동아서 가래 아, 계시가 줄라. 알아, 계시가 줄어야 돼. 알아, 차반듯이 누가 세나 계시가 줄어야 돼. 해서. 다 왜? 제가 나시 누가, 제가 나시 그 누가한테 차반듯이 누가 해서. 다 왜? 코알레 제발롬바디, 코알레 제발롬바디 차반듯이 누가 해서. 아, 나머지 때 술코라니 아래래래 따따따따 타니 뭘 링 들어봐.
너나 차반 니시 농아를 써야 돼. 찹 써야 돼. 꼭 뒤터져야 돼. 코인에 요소만 차야 돼. 지금. 너나 아주 소진 일해줘. 수분디라고. 난 니를 따로 나눠 째져도 가니 사진 일해줘. 피비 주스 지네. 자유. 주스 지 자유도 가라. 시왕아시 통제를 차려고 이러고. 좋은 놈아도 과해 가라고 그러나 사진 일해줘. 품분디라고. 완전 품무시도. 차반 듯이 농아 써야 돼. 니를 알아서 고주래. 아, 차라, 오늘 자네에게 양답이 대화직, 가뚜이나, 아니, 차라 양답이 대화, 좋아서는 매주가 대화직 갈로 되니까나. 사진이네, 주품보다 빵 타고, 다 도도시나. 누가 쓴바들, 누가 쓴바들 빵 마토나. 차라 내가 대화 가르라고 유나나, 노시드는 양차라 양에 마 도차로. 제가 깨잔 니나로 가르 뉘어 쉬바이바이나, 빼나 사유를 찡게 주이나. 철로 밤에 그린 거라 얘다 가를 거고 지네 농시전에 대요. 니네 농시드나 세나고 저 조르도 갈라 하양은 예술로 맞지 이런 거래 미율 맞지 이런 거. 디 가르고 그지 이거라나 차관 대신 이제 농아 니 밤에 봐 이자 사진 이래 이제 농아서 나라 표비 준대 밤에 봐 이봐 이자. 그래서 다 차관 대신 농아 세나. 저 사진 이래 이제 표비 준을 잡고 도와대. 동아지 동아세나 나도 나 차대셔 어디래 주비 동아세도 가네 나도 이런 일에 저와 대화나 응어도 갈래 갈래 대화 줘도 했지 민가를 대화 응어도 그리 된솔라 주비 동아 나한테 근주 때마다 동아 대비에게 주례 된 나셔 다가라 인사 다 대하거나 난 뒤라 손으로 다야래 년에 제게쯤 때마다 손으로 땅고 오마래 나주 네 손으로 땅 다 등한 대서 숨을 맡아는 아 아니 니 고사마래 했다 땅아 대화 나이면 좀 되는데 내 근주 대마 가르셔 그녀들 말을 제지 없다. 이때 딱 뒤쇼로 되게 하자 개치고 말해. 개치쇼 된 니니 안주 내 담아오지. 니니 장고 그래. 니니 그 돌로 장고. 에 쇼로 되게 그 말을 보고 또 봐야 할래. 이도 그냥 혼래 유행해 줘. 단 니니 아 가서 뒤 넘어서 저런 오마래 했을 때까지 아 대행에 드리게 살람기 넘셔야 되게 시기사보다 와라서 시기사보다 나오게 말하고 또 라시오도 자슈 나오라 세트 몰라 자유라 딩이 넘어서 멍시라고 고대부 수는데 아 도시네 뒤여봐. 단 뒤 나로로 안주 뒤여봐. 안디 날 해보 돈. 럼 가세 그래. 럼 가르봐. 땅 안주 태바를 그도 그냥 태바 가세 그래. 태바 숨 가르래. 다가라래. 니티 랑자 샹세스 숨 여러. 但你提来可能是啷个爱有的，啷个来人帮爱有的，人家啷个，你听起来爱有，老么俺是叫俺来，那就得了，叫俺吃啥的。但对那了呢，老么当不得没个嘞，葱老，啊你肉老，土老，干老，米老老，大个啷个？但对你葱老了，马来马来别空了开了哦。老马修，老老马修去，是吧？但俺就搞有，但俺就有啥的，老了嘛，小人、从老的、小老人、从老个，俺就搞有。啊，阿姨呢？你我那是不过是从老多起来就成都的。接着，但俺就有啥的，但他，哎。오야 어, 난딘년가 시도가 때리다 단당 안주 라마 쇼로 다 이거 봐 차시로 봐아 너무 안주 지금 배사하고 매봐 이따 다 이거 봐 차시로 봐얘 넘어서 라마 쇼로 이만 던지 찍입니다 딱 안주 라마 쇼로 이나 딱 안주 아 담보 로하러 쇼나 가와 쇼고 올라나 숨나러 쇼고 올라 숨나러 제자 딴 니니 아 골람당 초로 봐 맨체대 아 가르쳐요 말해 낮좀 차도 차빈도 아, 다 좀 차요 말해. 아, 듣지 말해도 어디? 딴 니니, 아, 다 좀 봐도 가와는 차도. 통화네, 통화네, 다 좀 차도 살 왜? 다 좀 봐서 눈 좀 더 다 좀 봐 내셔. 다 좀 봐서 다 좀 봐 양다 봐 대시 봐서 셔. 다 좀 봐서 가와는 차워.
아 거니 밀라람 밀라람 숨을 드시래 아 미쳤다 밀라람네 다짜마 차도 하고서 다짜마 때 밀라람이 차오르다 단단히 걸람 미쳤라 다짜마 용사 용마래 다 람시게 탄주 조유도 간에 밀라람 세실에서도 밀라람을 내서서나 다짜마 다짜마라 리스무도와 도민도 다짜마라 리스무도 가래도 Lela berda, niti dah coba, orang je dah coba, ane, sanji papa, aku sa, kincir dah coba sekitar, cepat cumi dah coba, tapi di semua lah dah coba, karena dah coba sekitar, tangi nganju, sahaja ni leh jipun boleh je, jut karis as, oh ya, di coba serta, dah coba sejukan, cumi ada karis coba le, leh dah nyamun di coba serta. 다 콘주가 사진 내려지 핑비 주인데 짬 타와 있다 콘주를 농아 쓰면 돼요 말다 농아 쓰면 돼 가래 주위 농아 요 말해 차반 드시 농아 요 말해 아니 농아지 농아 요 말 제가 딱 안주 든지지 내는 돈이 줘나 다 랑가 니한테 줄 거다 봐 다 뒤 나오는 데리야 소소소 랑가는 너에게 주셔 많아요 다 답변아 아 들다 Tepat cimbik dah cumbik kumpul lecet duni tuhui na, tanah anda lama sulit yur dah, tanah anda lama sulit dua di, lama sulit je, ah duni cek duni tuhui na, deh juta deh tak, ni se, ni se juga, saya masih tunggu sama lo, yang dini lo kahat yur lah na, cora dah cumbik tanah tepat cimbik dah cumbik langka lo suni tuhui na. Tapa cimbi langdo suni cok yuna, anjo lama suni kaya yuba yuta karo lang anjo ta ambeto nangure, junde menga du, jik chason, tamshi nyoje, ni chason, tashi sunde, sum, ta ti nalo ni, junde menga du sana kare, mashi chure chure seje wa, ti re, ane tamshi nyoje seje kare. Rantan si jiwa, aku so, yang pesa kaji nalo jinzi jiwa sihir. Sosososo ngaji, jadi sososo lo zaji mau cikrawa. Di solo di jiwa jani, ni sososo ngara bi jisi pamba jadi kasih jiwa di solo di misi dalam apa kau ni, misi dalam tenan sih cie, sososo misi dalam nasi pa yawa tuh ni, ani sososo lo gawa macam misi dalam jadi sih cie dala jinzi jiwa. Yang nak kara ngaji ikhcio ngai sama cie dasi jiwa, ni kalo kujur. Tan dini naju kunduki kakaran nangur sana. Tan tanang aju jude menga dui sana. Tan tiba cimi sunwa la masuk ni la. Ane katui na nama tu sunju je segam sin sungdo. Ma si tete tezo yugu shamba sejodo. Ti kita jude menga dui tan domisi ni aja ke dodo ke menga dawa tala. Sunju je segam sejdre. Dona tangi kundu si ke donga tenso. Maci bo mara, senjir kau apa sama lah dongga tinggi sih yore. Tenye we dongga ti, ngeke mau panang aran jopo sang jene, meba sugi sabi kemunci. Mati sungin rogo do, ti cedengye pesa tago do, ti cedengye gawa sago do. Sono tinggi cedang thoba iba ina. Kundi ke karasung orsana tinggi ke cera oni, mati cium do sabi sono yenge misha na. Cibi cingu cuca res jene kundi tesun do. Tenye sudo cera ta dewa dewa rogo mato dongga mahu rogo mara esung. Jadi ni siapa ini ya? Tesono tangi tangi siapa ini? Ceram, ni ala lecak ni lomu mara, dewi singli ya ya ya, rogo rezkin. Jadi anjung dini, cuman ni ya, cikle sana, ane maha sang mara, korang beri beri ya, caj caj rosak. Tangi ni orang tambah kali jadi orang ni sang je, aje macam tambah buih je. Dah coba le ya, rotan muda tambah ni tambah buih je. Tambah kan tu kau tahu le? Cuman le show tu tahu tak? Kita ni tu kali jah jah, cuman ni lo show tu sana. Anda mah sah malah tak? Anda minyak minyak ni tak kan tu ya ya rosak. Tanda kan tu pun yang kasar malah tak? Kan tu nyamle cik merah. Kan tu sem nalo leh tu nyamuk tu ke tada
차통하지 라디오. 하나 안주 인도 가봐 진도. 다 죽고 가도 시간 남았더니 손을 야바 땅마도 컨트롤하고 라야데. 하나 안주 단단 믿으면 잔대셔. 니밤 뭐 사연다고 나 제발 이봐이나. 니니 안주 가왔지 단용 안주 하고 막고에 니가 타고 시간 돼. 대단 안주 가뜩갈래 잔대셔. 하게 그 남의 로라고 짭. 검다고 짭. 너는 안주 사. 총알 기타 니보질 야래 토해지 몇 주제발이나. 산지에 많아, 기회 말이다. 산지에 많다, 뭐, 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 말해. 수놈 유사기, 년놈 도와지, 레토도 나도 지워야겠다. 여러분, 수놈한테 레토 그랬어, 뭐. 코란게, 룸 예시린가라, 샹주이세, 감독가라, 딱 수놈 세도 그냥 다, 니 모실, 이거 저도 없어. 근데 이제 여러분, 돈이 되려야 산지에 차이어데, 만주들이 쟤다, 쟤 토 그랬어, 얘기 쟤들어. 맨날 단단한 안전 곳 전에, 수놈들이 이러고, 땅, 땅, 쟤는, 니 안전 룸 예시진 거 봐이나. 자세 장관은 저거지 뭐지 로그 있어. 뒤도가. 라와지 라인 거 있어. 뒤도가 신이 땅아 미지에로 고쳐서 삼아지 있어. 어, 뒤내가 지체. 딴 능이 니 고운 공부된 코아르다, 코아. 딴 코에게 신호를 수도. 제당아 딴 코안 되게 신호를 타고 주나? 단대 내가 다 타당에 가서 니마도 요 말이야. 산재당. 다점바리 니 다점바 세데 수레 티메게 다점바 니와 니티 다점바 당 란제 다점바 니 코이셜로 타세요 산지 다시 먹으시러 단 니니 코어로 코 중계기 주신게 수레 아 아치 티메도 니 코어로 코 중계기 주신게 데 렌다 니무니라도 어때 땅 안주 깨자 노도도 가르쳐서 탄주 되라 코알에 조국이 있나? 코알에 조국이 있나? 랜다 냐무니 빵구에 다 대중인데 줄수한테 게다 따 단당 안주 남백에 빼샤 티디에 대 파시 엄마다 파시 세도와 파시 티디가라 단당에 사주다 람가 세시도와 람가 거르짠자 티고 람가게 낭세라 가르카라 유명하게 대짠자래 엄마 티디가라 당지 세시도와 랜다 니무니 나로라 니 니무세데 조 당지 샤고레 슈이바 당지기 유 다트 조바세데 칸디시 징도 디 메바 칸디시 제고고도 다메 두피 리바 딜라 우마세 우마세 두카니 당지기 유 다메 텔라 파야텔라 우미 리바 데게 디닐레오 람나 근남샤 데게 텔라 파시나로 디네셰데 자오 제다 따 넘어서 여기 다메 고와다 안에 렌다 니무세 고아다 안에 동화성 고아세다 다점바다 사주롱아세 되게 참말로 남비가 떠주 나로라 텐도 소말로 그 산초도 마성 그 개체사 종자자래 사다로 사다로 다 수군이 엄마치도 엄마 그 엄마지 잡아도 이제 삐지 도구이나 엄마지 잡에 나로라 동화도 담에 전자 세대에 자미데 당지세에 빠양체 당지세에 유 담에 세대 간티시 유드메 디모테에 송대 와야 도스제 안녕히 마시에 지신고이데 드리치셔와 안나마저 대가라다 지와 가르요나 아제 아니 지와 미사 매바이나 아니게 디긴 조기 계제다 만도이 지단 동네 땡반 나라다 대신에 여지도 되는 동네 땡반 나 관리들 한 메다 봤어 메다 관리들아 아니 대내 인선아 아니 분바다 된다 분바 가와 여라 된다 라스쿨라 동네 여러 배스 그때 동네 여러 라스나 그때 동네 여러 병원 되기 전에 자 그래서 동네 여서나 꽤 다르려나 꽤 지여 가는 것도 초와 여랬어 가지는 소원 어떠니 소 대둘레 대화중에 내가 소원을 했어 그래서 엔디에서는 그래서 분바당 까라서 그래 동의요 같은 게 됐어 그때 동의에서는 아니 동의 간대스요 그래서 동의 간대스 예술 간대스라 아니 되는 거다 아니 조직체라 주머니한테 잘 좀 봐 잘 좀 봐 대출당 가려 고민하는 돈다 먹을 줄 거예요 그때 잘 좀 봐 이제 쌍기랑 거예요 그래
신바 자중바다지 양 니모도 숨 뻔한 괴열에 이 대값수 아니 자중바다지 밀로랑 자중바다지 값수 니 기직 당부 기직 니모라 상계라 기직 당부다 자중바다지 걸어 보기 열에라 상계라 보기 열에나 야나 다 니모다 리 열라서 뻔한 데라 보기 열에 걸어 보기 열에 자중바다지 이치라 이제 아니 달라 디 땅 말기 산출하니 바쁘이 땅고 중앙시나 주인매라 주인매 주인체라 주인력이라 이나야 주인매라시 주제수 시급이 중등 가리에서라 대신 거름축단 당시거나 그 등등 등등 뭐 부분 분재도 뭐 부부도 남자 뭐 이래도 니가 아니 수급이 중등 가리 딜리에나 담고 주스 먹어라 주일라 땡에 조기해라 주면 보내 조기 말아 대다 아니 조기에다 수 교복하래스 순대 아니 지나나 실은아 아디 뒤지 아야 아 단다 게라 티와페 아바나소 티와 쳔바 숨레도 봄바도 까와라서 바 텐소 둥아 담바 이나 예루이 땅 가르래 세지와 직 다점바 텐소 가르 다점바래 레다니 몸바 텐소 점바래 가르 다점바래스 지바스바데 군주 담바다 둥아 담바스체네 시두가라 담봉원에 지나 둥아 담마 마셔와셰 아네 군주 담마 마셔와셰 둥아 담마 가르치니셰 에스케네 지바스므레샤 다 디 나올로네 지바 담보되게 내달라 봄바다 까와다 조제다 아이베 추다 참말로 먼저 남베기 참아 동아데마 레 코에 디바 레세고 동아데마 레스진 다 다나 겔랑기 치와 가르 바올라스나 동아데마 이나 텐솔로 동아 요래요 마레 동아 이나 텐솔로 초 요래 바스 조제다 텐솔로 초 매방한 사고 고그러 바스 제반년가 디레 치와 때문에 빼 마스베 치와 간에 잡으러 오시 렌자 가보러 오시면 돼 제가 다다다 농진 안쪽인 듯이 자주 가라. 다 동화 대바스 전에 라이도 가라. 인지 맨지 유대 동화 대바 이나 유대라 동화 인지 맨지 유 고고 말해. 코라 렌다 니모니리 중화 진 시제들라 동화 대바 코스토고. 만주베나 코알 가와 쩨월롱 베이나 만주 쩨월롱 사기 소수 대사도 내도 너나 니지 참말로 렌다 니모리 찌고. 타나 아주 세콜란데야 렌도 니무르 쩨바레세 코아바데사 코아바데사게 네티게 나로라 카르유바 참말로 신치 투모에게 렌다 니무르 텐데 쪼바레세 이마 이다 참말로 동아 데마레스 땅에 겔랑 티베 모도게 렌 와마 카르쇼베나 동아 데마 이나 스러바 까와도 봄발라서 바텐솔라 동아 요고 마레스 원아 텐솔라 동아 데마시베 티베 카르레 티베이나 주 레나 니무니 라테니 쇼마시고 그레스 다 체나 기기 페나 캄바다 텐드이 마이나 양 소소 토무 마이베 레돈 자와요 안주 캄만 딘도 차샤바이나 나로도 토무게 렌지 왕게 투버 토무게 렌지 왕게 투샤베 캄바지 차고요다 제타 다 드링 안주 티게 뒤자 통도시나는 로고나 세 좀베 떠루 거나 안주 제제도 갈 빼짜바 쳔모요 세 좀 따르는 시도 가니 토무미 낭차다 토무마이베 낭차세 니레 토무미 낭차세도 가네 안주 토무미 통대에 감바디샤 토무마이베 낭차세도 가네 소소소소 토무마이베 통수게 레와레레 요르다 니 제나토로 마토스키네 아 제두칼라 넘버 2 니게 레베나로 차나테 만나오지 디노시지 미신다 지가 넘버서로 도스키네 제베이나 양 코로나 차나 만나오지 이는 아니기 그 토무기 넘버서 제베 지바레 제가 가사 생겨들 레드 님은 너무 많이 바래래 요래라 너무 긴듯이 해래요. 대세 좀 다른 듯이 그래. 제가 단다 그냥 소에 대해 레드 님은 이랬더니 쇼면 가지고 너무 기 거의 돼서 야 동아대 말했진. 동아대 말 이나 동 동아 예고고 말했진. 아 티비래 담고 듯이. 니버들 다 잠바스도 가니. 저 고사 유니면티 님은 말 고고. 마리바 땡디로 찐이 낭세게 마리바시도. 마리바 주메바 쇠사스나 아니 제부 코로 짜 짜니 연금 매바 이바 이자 레긴 제부 사마 사데 요바 이나야 주메바 쇠사바 이바 이자 코알 타로 다 코아 뿡로
디기 메라 다좀 봐서 다좀 봐라나 다뿐 봐서 다 매버셔 디 드와니 버 렌체 숨바텔라 아 준데 거도니 송이시라 봐 페나 담봉은 지나 디군주 담바데 송 디기 쇼들은 제버 동어 담바 송 그에르 쇼 가르스나 주데 담봉이엘 가서 사변도 마서 그 따구라 아니 신은 제버 쩨구라 봐 난 딜 가르스 모르스나 난주 벼기 녀레 봐서 냠네다 티그르 메버 지네 레송고 동아 때마다 담보 송해야 돼. 가르에서 지니까네. 맞아, 동아 때마다 응이 맞으나, 죽군주 때마다 가르 이제 제게 말했어. 죄송. 이거는 맞아, 동아 때하고 깡이 친구 초이도 갈. 다 신인데 깡이에다 가만히 연구위 나한테 제재 용으로 봐. 딩딩이 염리를 공원에 담보 동아 때마다 응어자 말했어. 산지 전에 대표는 담보 동아 때마다 응어자이도 갈라. 다 딩딩이 맞아, 동아 친구 자자 친구 느리려셔. 当 a 동 d 들 n 타와 가 n 고 n 했 e 라 t 기 w 샤 r 주 a 들 t 주 g 와 나인 거. 안 n 두 g 라 산지 존 n 등 d 니 주나 근 n 판 g 대 d 와 s 는 t 남 n 와 다다 t 지 u 래 g 당 a 주 a 나 최대 지세 라 n 거는 n 라 g 포 n 나 d 라 경고 차 n 니 차를 n 라 담당 카라사 n 야 g 지 n 고 d 러 봐. 경고 차 n 봐도 고 n 나 g 라 n 게 d 말 n 봐. 나사 n 사도 봐도 얘 n 나사 n 거 g 나사 n 망 g 해 다들 나사 마 n 에 주가르 g 고 n 했 g 가 n 드 n 지는 g 어 t 지 g 도 어, 대나시 레스지니. 둥아 대망이엘 숭고에 두세티. 죄송. 티어빼버리다. 문예기 빼샹 문예 땅이 티어다 나래. 어야, 티어 쌤마숨 레자세. 또 티어 니바슈. 아, 가사 윤주티다. 아, 아. 아. 야, 개배 쏜다, 배바 바로 채워 가라 그래라. 야야야. 아, 개랑 게 채워 되래샤. 먼저 옆에나 상세기 상세기 람 가세 그래. 텐치 람 로에라 람 가세 그래. 나요와 람 안을 람 담보 가래. 손마라 봐. 텐치 그 람 손라라 다 쉬어라. 만주 가르치고 그래, 염내 가르치고 그래. 준대 명아 뒤당 담시냐지. 뒤니 당가래. 가사 지금 니가 염내 제고해 말해. 준대 명아 등 염내 제네 소라로 쇼는 거래. 당시냐지 염내 제네 소라로 쇼는 거래. 대 가사 소소 소소라. 아 소소가 가르 미바이나 대 제시고요. 단다 근중대 와이바이나 나주 담시냐지 대 망어 송고요. 가르스도 간다 따지 시제 가라 몽보페 가라 나그도 가라 따 신제도자 마시 주제 저저스도 간다 니엘 신제도자 마시스도 간다 뼈 고 가고 지기도 없군요 따 신제도자 마카니 시그르스도 간다 야 고왕 아마 세라고 도마메 받지 몽보지 되지 자기 도그러 봐 디 고알레로 마치 다시 녀제 세시도 간다 뼈 레라오지 고토해지 미참해 다시 녀제에게 념레이 그 꼴때 자슝 가와 날려요 아이다. 워런 나지 보고서 진주 채모 봐 치주 주 있어 그렇죠. 다 가라 그래. 어, 됐다. 담시 녀제게 녀레 쪼뜨사데 진주 채모 나로래. 진주 명아 드윙 그 수사데 장수 가와 나로. 아. 진주 명아 드데 가와 나로 소래. 대단한데 배 개발로 배 개발도 다 롬니 날로 니가 손실 가세 고고요 장수 날로 세이다 장수 날로라 준비 명아 동대 가왔음바래 당신 여자도 가왔음바래 대소 조금 밀 받으시 제도 간에 운이 들다 뒤 넘어서 제제 인기 민지 준비 명아 되대 장수 가와 날로로 뜬 거요 나왔지네
하고서 빼냐 가르다. 다 진짜 맹아 뒤인 것 토라 배영 개발다 야 개발다. 제가 밑에밖에 주요 말해. 다 당신 나지에 대야 야가 개발 수만 하시다 배워서 이제 야구 열어 때 배에 나로 올라 아 라마 고마츠 다시 요지에게 용는 제도라 때 제발 열어. 제발 가려 열어 남아서 진짜 동의해. 지는 뭐 책이 제종카페 다시 요지에게 용는 제다지. 대미가 아주 배 알아봐 주. 아, 녀래 봤어요. 녀래 제다 짓대서 만어요. 순대시 자토요. 제가 가르 열어서 뒤바 있나? 야, 다 있다. 망이마 보게라 단다 보게 내려둔 내키리와 내키리 보게 로드가네 자로 들어 터보도 사실 터보시 뭐지? 망이마지 대 터보도 내두가네 퍼사시도 퍼사시도 니에게 뒤두가라. 가방을 가르치시네. 근처 거라백이 오메 거르치시네. 퍼사대 빼 닝도 양에 계시사라. 토닝데. 계시에서도 가라. 게가라 가르치시서. 근처 거라백 오만을 찍 뒤서 가라. 네 퍼사대기도 그 소달라 때바이네 빼샤라 돈을 유비선에 단 소마스다. 다 나지 마셔 안들 소디오라. 코 빼셔 빼보시네. 빼셔 돈을 빼보도. 나는 이제 빼셔 딴딩이 해봐야지. 또 하나를 빼셔야. 나지 퍼사대는 토에 메라다. 가봐 라발라 가봐 키네 따데 말하러 샤안 로딩이시마도 빼샬라 드니 야보 고아 용이다 빼샬라 돈우 용이 임세 날로 파시 토와 다분 이밤에로 드니 지레 아니 추야 드니 빼샤 야보 싱도 돈우 야보도 슝드게 레레레 코 라에도 간에 자인 라이바 코 와라나시 부위이사 아니 뜨도가 트레스다 아 와라나시 부위 대설라 대서 오늘 리슈가 샤스라고 대 말하러 하시 동화 소설하지 오늘 도다 Tini nga nangju yu tatanda wate palam chi la sharazo shungu tege de tapo che nja shungu tege de mongpo la na kar pen togu na me na tende tsona yungi chi ta palam nga zo sharazo di waranasi pogo ta tanda bundara pogo nyondo ta nga palam keja mongpo chungpore kodu chi na gozo kodu nyondo keja shiye tene che du ka la nga zo pe ge rin shungu ge pe lama su ge lo ju yun tabo ta shungu ge kor shiye du ka la pa shi ta umma nga mba nze umma shi jaba 아니 지사시네 넘어서 칼마 런사고로 뒤주주도 문다라 보고 든 속에 단난 고불로 주스이다 번데 나와서 봐서 하고입니다 운이 뒤쪽으로다 등원은 건조 이쪽 왔으면 건조 레버 쪽 와게 말해 가르래서도 가니 고유기 쳐봐 넘어서 고유 뒤 나로 뒤전자 자상 뒤지 아버지 요바 있자 그 만들어 가지 도와디 제가 요바자 넘어서 레베 나로로 가르시에 남아시 니 리슝기 좋아다버데 넘어서 쳐요 그 가뚱이나 니만이가 삐진도 데디가래 장군이나 맨나다 안주노라 대주주 걸 수수수도 접부터 못게 참말로 대전자 장한테 요바 있잖아 하신 그 뒤주지 전부요 진짜 내다나 니나로 데디가래 되세다 돌아마다 마치 가라 간사직 삐도 마시다 님 마치나요 가라 간사직 돈어 제바이나 쇼야 침부차 아이도 가라 맨나 미자시 심바이 마이나요 미자 신다다 만도 지리그래 손노 땅땅대 지 코윤본다 버시 현나 마초네 지 하긴 되어 가래 체면나 표 연차나 표 자마다 제대지 야가들이 보모들이 너한테 쇼케니 자마다 제대 드니 지 코로코로 추고 더하다 버지 열다 먼저 제단티 다 딘디 기 매바이나 들가서 다 퍼서면서 간데도 가만나로 콜리지 보고 됐다 나로를 타는 군다다 버지다 여름 지 고바다 버지다 지 소소서 라미 군다 산민도 데 디나로 타마 태역 슈다 보다 도로되게 파유 추 저거 되게 도와 Chukhe lenge jima ina khora nalo la desa mandawa chi shatsi chiyorda, desa chukh pacha yu na. Jita ngiti waranda sa pukuta zila, balon chi na mangwa chi thong suruwa. Teche, ta tini nanga mende, jirmu chiyegi dashi nyoje sudu gane, jitunga pe. Noji nga zi mambu chiyegi karu kogur sudu gane, da shi jewa se kuruwa. Nga da chara jewa se kode warda. Inan di ngara batu nyolen di chechu warda, chigu yor. Di chidu kala kora nyolega nanga tato tungu yor. 나도 저라 제와스도 근데 저라 대슈 마 대슈 깨자 말다 심나로로 니게 내사도 저라 내사 파 지니 단내 주데 니게 나라를 가르쳐 봐도 니 저라를 파 지어 버디 니가 알아베 병 알아봐 주니 원래 제단 되래 제중갑에 다시 제스도 근데 나도 제 제시베 돼 말했어 니 당에 공도 쉬어 봐 가르 제시베 되래 진지 제와 진지는 가래 소소소소 제번 지대 소소소로 찌찌신데 소소소로 가보치대 저러 니기 차바테 여자에레스 다네 주대 소소로 가서 찌찌 저기 여바테 니 신달 파체
소수기 미션들 단나 펜셜에 야매다 남에다 대게 소마시도 그롱이 마시도 근데 소설로 출카이고스다 다시 지와세대 있는데 런사 유행하지 말다 네 유행하라 가르쳐놓는 당구래 니는 그런 유행하라 니는 주치 르바 거래 니는 소소 코와 니 나로 대두가라 동아숨 나로 홍대바치기 먼저 니만 니가 찢어버려 마다 동아숨 나로 꺼라져야 되거든 그거 나나 참바라나 사와라자 니 깔려둬 대 동아지 동아래 다야 샤나로 주유되다 빼나 이시파르되다 소보되게 간사시나 차네 야 나임도 야 실로 마 되는 거 실로로 되는 야서 야 나온 주고 야 군당 가서 니에되다 간사기는 니 고야 조르도 가서 쇼케 라나마도 대고로 두고 말해 야 간사시나 라나나 당신은 니고 간주 니 미치티 가뚜이나 땡지 거 대와지 걸은 저사 그러면 너한테 가뚜이나 좋아지 자 그럼 너 대야다 내가 만든 니너 대야다 다 다만 가서 가려면래 대래 간주 다 카니바 뛰어마서에 찍 가래래 시야들 로야다 만주 참았다 수질 더 보여 말해 난 로기서 말했어 등기 그 동안 등기 시 노아스러 봐 단디 동안 뒤 나로로 난 로나 야보민도 난 로나 강에 해봤는지 미션다 참으로 다가라 되네 니를 소송 코안 뒤라 인주지 찍고다 소송 코안 뒤라 인주지라 니를 가래 뒤에 주지고 소송 주본디기 소지 니를 지 품본디기 강에 통고 소수 소진이를 지품모드 강해자는 통계 매나 땅 인주시에 백하오요. 단다 주보 나사매 데모 탐보 이미분도 따나야 강해 참말로 유행하자 주주 중간 들어서 누가 지품모드래. 넘어서 뛰자. 쇼케인데 군다 많이 봐도 만주 뒤세 망나치 와대 주본 뒤쳐도 땅 거요. 주본디 야트는 땅 거요래. 말해. 사야 동양 사만 뒤수보들 때고 이와서 만주 뒤쳐도 좋대요. 라. 你 i 야 u 你 a d 你把 d 住 s a p p o i n t e 你 a 了 d 你 i 了 a z o r y 可能你 a 都可能 a 给 o r 走 o 了 y 那 n 个 b a s t o r c h e l 你 a Nibasaya, Yaniko, Yanga, Niko, Gavan, Nagar, Zoro, Yala, Legacheco, Legamajo, Detomoro. You want to call him Munchi, the Supon Dichet, want to be to one of the Tumungo, Yoina. The c a n d i 근데 존예가 다 탑에 대화했을 때 다 딜라라 요마로다. 이는 다치 맡아서 건두 대사 다가라라 맡아왔지. 완수 신체 되게 동화로 공네 깔리자네 건두 지대 관음 앞에 주대한다 보다 남매다 그 소로가 제거 오라지. 와 도수에 당이 뒤에 랜드리 물어보셨어. 결혼은 조승이라. 러스러스. 조 담보대 가려나. 그냥지 미성성 가려 코로나 기세주. 유 담보대 가려 내다 니몽과. 니몽 니몽. 어? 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 他把他这东西提了送给他结婚了去嗯你那送给他碰出来的嗯他的有些老的他把他这东西给他了嗯结婚的时候他们的钱了嗯是那的给钱了嗯好的哦呀给了给提了送的下提了当我的两大年目前的看着是这样子提了你把的 아니 저도 레버치나 레더 쉐버치든 조르스네 아니 오메나로 소도와 디다 체라 단계 레더니 뭐 카니시에서 딘든 게 말을 했어 제가니 바체 주어스 마텔라 아니 또 지도 메라라 소바 녜지 쉐버다 마 텐소 다좀 상제사가 요 바이나 텐소 던데 공부 존에 종적도 와 텐소라 제가 나시 동아 요래요 말을 했어 제네 디오스 모레도 와 아 어레레레레레 야야야 디티와 숨대에 다가라 슝 빼샤 땅이 공대 디와를 도와대 빼샤 야포 땅이지만 디만스도 땅싱 말다 슝을 돈을 지게 매나 빼샤 로그 매나 삐틴 로그 매나 땅싱이 말해 기타 삐틴 로그 위에 따라 세마라 디와한테 슝 공대 디와가 바용 도와대 빼야고 레쉬이 또 디나로 담보 디와 담비를 내야 되라
진데 간주 오문 집안 나래요. 담보 아시 가라고. 아직 깨치지다. 담보 아시 알아 신지지. 아니 다기 두시 니라 안 가래. 자주 봐. 군중대서 쪽으로 다. 너희 티제 진진이 봐도 쪽도 봐 지우래. 너희 쪽도 봐 이나 나보다 잘한 저기 쪽내 실로로 나한테 신수 사바티게 나로로 모자 제트는 나보다 니 받쳐요. 빛이 되게 니 받쳐 모르다. 담보 아 지네. 아스 당지들에 아스시 뒤 쇼고들 땅 안주 가르치 그래. 아이 실라 그래. 하고서 완전 갔더니 난 니 나로가 당지지는 너들 니 얘기. 아도 아야 완전 별로세 돼. 담보 아세는 완전 짜치고 십이 주 좋사요. 담보니는 안주 알아서 짜치고 십이 주 좋사와 이자 아도 저와 이제 참말로 짜치면 잘 그래. 아이 빈저 아이 안에 가래. 룽바 네 머리 아이 대도 아이 캄바 참아 아도 저와 이자 참말로 아이와 잘 그래. 제자 따다나 아주 고한 거의 셰딩이 가라가서 아도 아이야 완진빌로 센디레. 담보 아시 달아시 디슈고들 아니 다긴 디시 아니 무버트 거를 잡아시 그랬어. 제가 딱 기억나는 게 단다 슈에 노도데 렌다 니모 다 농다 멍부지 다 대바지. 단다 안주 딜 쩨와 롱 쭝케데 쳇가메 거사 되기 제가 개와 해 봤어다. 개와 사깔레 제면은 아주 미 쩨와 롱 요 말해. 이내 단도 거기 당지 말해 봤어 가려 쩨마쩨 바이 바이 자 밑에 단다 안주 콜 거데다. 제가 안주 디시 쭝케데 쳇가메 레도 니모니 디체 단 능이 간주 마고 발라 가와시 주고 임에서 해 단아 간주 가르치 주고 임에 달려 잡아요. 님만 인가 나도 나야 와짱짱 지금 뒤 째자. 님만 인가 나를 미치 라고도 나를 뒤치 라고도 내려게 나보시 그거 등이 짱짱 지 레벨을 찌짱 줘 되나. 님만 인가 레사도 그렇다. 등이 레도 님은 저거 달라 개배 가 개주요 말해. 제 닐 개배요 말해 제 심하로 가요. 제당아 등이 지게 소소게 미카를 라나라. 텔레 야레 마요 마레 차레 텔레 펜바 따바이 바이나 신딜 끼바 70만 원 주간라 텐소 메바 그 랑가 야보신 주지 땡키로 제다 따 디 뇨레 제토도 마토 냥가 가오토도 니엘랑 아주 나세디 니숭고 제당아 우메 나로라 나세디 그 다메세 몸보 주데 고예디 딘디기 미긴 저거 소유도 가라 출레 저라지 그레샬란데 다 미기 너나 저라라 디스 버린다 버레 저나 도저레셨지. 그다음 범무지는 전화도 약보 매워. 저러 분담을 그걸 주에를 나와 있는 범무도 내다 쳐도 너무 범무 못 쳐. 다 뒤뒤가라. 손도 다사 여쇼 과가들. 알레 킹한 드릴 라고 이제 라사게 빼는 알라 드라마 나와 라 차시나. 알레 드라마 그 라사 드라마 알레 도데 나 드라마 세트 가와도 라사도 가와도 째다. 간지로 말. 유드세 걸어나로 요르다. 가와지는 또 드라마 요바도 텐소 요마로 수치 참여 요라. 내가 땡가라 뱉어도 나로로 타니에서도 요새 그렇다. 이제 치니에도 요새. 이나 대체밖에 요말해. 따로 그 참지도 지라야만도 요는 내려 거두 거는 제발 까지요. 간다 따뜻히 쥐쥐도 가래. 파주모디기 편하 야보 말해서 저거 조사하게 드라마티 조사하러 요말해. 미 파주디기 요 제가 요래서 요말해. 난주 가는 놈도 셔버래. 미 파주디기 드라마 밖에 도드는 저거 조사 요셔지는 저거 조용고. 초중이 미디가야 안돼 요 되네는 돈을 쟤네는 내자셔. 두두가는 난조바츠 요네 쟁기도 같이 그래. 따고 요라 팔레마로 녀라 큰 저거 조사 나 드라마세다 가도 따두가니 소소소소기 나 매바찌 자토. 소소소소기 나데 리페가 돈 매바 수토. 수두가는 그 가라라나 말아니 대초가 곧 답하게 자사가 매코로 매주 자노. 제자 남베 담에 녀레 제다 당하라래. 제자 남베 건치 바츠를 터무마이 벨레베 나로 샤지면로 도 송게 티레. 남비 추징에 출라야 토모마이 비게 바차 만다와시도 대시 만다와시도 송게 되래. 님들 남아서 벤치지 쇼. 벤치 니 담보데 가리스나 아니 나닝아도 니도 딩로라. 니도 뒤마 니도 시이세. 포다나로레 이게 담살라 포다나로 센도 소게 돌리 손도 소버. 아미르게 체리바 카시요. 콘주 근디 쇼사게 잘로데 르콘다사 리간 랑가 추추쇼 마서 페니 유지레. 디워달라 게소 카시요. 계속 하나로 경고 망치 왔다 경고 보면 샤다래 이나 빼셔도 싫었다 만족이다 추나와 떼떼스도 신규지르더니 잔자래 세리바도서 꼬란도도 가니 모모도 저거 돈벌었다니 항상 해도 조건도 정신으로 빼버려 가리 해도래 보모도 돈벌가게 쫀타치도 오스 뒤쫀한테 아리나론 조디 슈보스에게 돈벌어 요 말했지
온네 대체 그래 니비 잘라 단다 다름살라 이수께서 지는 초바치도 초바되게 초초대 프랑스기 이마체 조사하게 미리 조사 사셔 구매 나로로 잡아치 쇼고 잡아로래 이게 프랑스래 백에 추주주였다 백에 나로로 아주 다케도 간지 뜨뜨똥 말고 근데 백에 담아져 발롱 걸어기 장토다시 수요 디 나로로 아주 장토건 로바인데 빼셔대고 말해 이네 콘도 깨제 쟁에 가셔요 깨자 나로로 다케도 힌디케 인지케 치 릴레이션도 구매 추주대요 오늘 거도 드세요다. 나 하카라소스 포사티게 레처를 시작했지 시작이도가는 다케 치지되게 말다. 그럼 프랑스 말이래. 제가 크게 걸어 접어대 보니 뒤치지 체네. 이게 로할 찍 나론 저거치 쳐네. 땀시 쳤어. 그 뒤도가 라송. 차라도 단다 시진로에 안다 지요레스. 차라도 조등에 만도 라고 말레스. 쇼고 나 유럽할래 이도가는 안저 로니시 선지지를 도도가라 차라도 Pesasha lagres ngala, ngade yuji nos se la yugres. Dudu kalangi chana solo donchures ngi lenja gres. Jajun kin deshe karishus na. Yuro nalola, ranshi dange pema boyores. Ranshi dange mang chewa de konduta dukani, yumshi dukani, gulu tuju yale sachi shata chati gres. Yuro kulu gulu tuju yale ndu dukala, mi mang chewa de semo dingi tuyo mares. Semo mashiba chani. 코 베베션 투를 내내 다 나빠도 로몬 못 드린 줘서 배와 연구 강제 로시 잡아키 고마웠어. 딱히 네가 자주 준세 가르 좀 해. 네 차라도 베베 리슈고 또 쇼를 다스. 제자 먼저 리슈 되기 아 단독 괜찮게 되게. 전조 리슈 뒤 시도 마시 있는가 말했어. 코유 야포찌 나로로 가뚜이나 리슈 짜자가 돌아 펜수 롤리 제게 요바 있자 안주는 거대게 요바 있자 바자 뒤부 샤그레스 제당 해도 때나 워런을 보고 저 콜리지 보고도 녀한테 대바 있나 리슈가 보자 짜와 있는 만나 이랬다 디친도 가와는 봐서 그걸 가와 삼으러 미세로 아 디직제 드니 이따 갤라게 지원 모두 엄마한테 나는 오면 나로 송대야 돼 Judun dewa chi na shepa poto shepa chi dhudu dhudu se de ume nga nalwa ripe kata chi re. Ti da tanda nganzo le do nyemu nga tanga mambo she de tin dewa tsaani omar. Ume nalwa la le do shepa po se de chikre tate re chini tidu ka la pe nanga triwa chimbo chi re. Kansa da pimpo chikre tate re se nganzo tigo yo. Yowa. Kansa da pimpo chi ina kare re. Pe na tanga nganzo genge kondu shuyo ba. Kansa drama seyati michi ki napo layi dukali, ta koro koro meba ta gura. Ta dukali taas le kubwa suchi na taya marita, umma ripa peshe dan ta gura. Ta drama seyati yubayi na drama dan, drama zupu ni pumbu ni poti, chikre tadere tsa gura. Kati mi ki pumbu da, mi ni poti chik na karachandu. A. Chik na. Tadi jashun dinsen dan lolo, jashun gyalan dedo, nama su shogu jashun dinsen dedo gane triwa tang yinme terda. Kansa da pimpo chik chana karacha logre gyalan tigur da. Kansa da pimpo tade ina karacha logre. Kansa de dama matu, kansa me chine sungguye nanga karare, da me chine sungguye nanga karare, riba karache je gogre chine tinsu tigur da. Di jashun zinden dan da, ta rangshu oma tige nalo triya men terda, zogote. Riba, jesa nga ta didu kala, Anganzu cikdo tade seye ripa chiyo. Cikdo tade seye ripa tega taane chitong che la da meba to demon meba duye ripa yunime tere. Chesa tingi cikdo tadega tae do kane ledo shepa po te cik cha suna karre. Karasa judun dewa cik cha na leda shepa po cik cha ro. Ledo shepa po cik cha sa yomara ten nanju nganzu sui naha koye chira wa. Le se do kane shawa de che shepa po te dungi tere wa. Tengi cik suna shayag leka teta leka chenki ni ante tade nosa koye maro. Then tadi rasa mana leka cie koro meju chandu gue baca ngulu ru ta apa sih jawab isap. Tiada cie tu tang re. Ledu siapa pun cie chandu re song itu. Tiada tanda kungi ledu ni mana tanda mampu sih dia. Ti yang koro risi jadah mandau aje re. Ledu ni mana tanda mampu sih dia tu. Koro nanda mampu ngot terbaca orang mana tu. Tidu kala tiada eme kece te mara. Tanda cie tu tadi chandu sih tu tiada eme cego.
디냥가 대체 숨바들라 니군의 지원냥가 점어치래 산지 존에디 자정마라 산지 존에디 산지에 사바치래 이나 군양을 대바래 지스메라데 배 간지 주고 가나도 지지 향수 조배가 산지 사바진 두고 이네 지스메라 오고 뭐 조서 말해 단 대소 자정마이네 시가 나지 누가 도움도 세 티바이 마이나 단 딜라 시당 아주 배 간지 주고 개발서 렌자다 찌 가르스도 가니 안주 대자 토모 왔을 가르쳐드래 아니 고유의 그 넘버 때문에 하셨다 저랑 저도 이도 나요 안 되지 않으면 또 저는 로그도 안주 세미나로라 나 치고사 말해 좀 땅지 때 너야 하셨다 해서 뭐요 찍대래 니 안주들이 안 되셔 대해서 망쳐 자기다 이 넘버서 이제 맨지 뒤 밀파 리시제도 근데 뒤 자고 말다 니 도스 때도 가니 가든 안주 코안 뒤 안주 그 민 통통하게 시부터 한번 간단히 펴봐야겠네요. 콘주 가르치고 그래. 너는 세골라긴 중화 시대야 너마도 배토 유사 말이지는 것도 당해. 세골라긴 중화디기 시그 두샤베 핀본디야 너마도. 니야 마야 바치러봐. 코나라랑슝기 딱하게 유시 갖고 산다 핀보지 여러분. 손지 짓고. 대국민의 도시는 마패와 난 안주 미기 통구여 말은 지구여 말해. 매바에서 당한 좀 미기 통해지 수그러워. 마도도 배셔여 말해. 산지 간 눈 뉴를 떠나 송지 조명 간 눈 뉴를 쇼대 이러다 간 눈이 하고 말아 봤단 이거 요 말해 땅 안 죽이 민 통토해진 제 토해지라 간 눈 잡아오지 그 수분들이 야구 있었디 디 야이도 갈라 가르치는 마치세나 마시니 디 빙보 디기 코란 앞에게 나사가 동화도 간 눈 눈지도 요 말해 대 간다 그 뒤생 이제시 조로해지 대마토해지 니들 유사래 등이도 등이지 니라 코란랑 이 빙봉문이 코란 빙봉문이 죄로와 디 시작한 아주 용안의 용선 내자와체 가르치지 이십구 차대요. 이네 안주미 그 통해에서 드디 평보시 야구 요바이자 디 평보대 대해서 누가 쪼그러 오체 코로코로 뒤생이 지지가도 대마토 해지. 니 드디 주사 맨로 챙겨 들어봐. 다띠 나라 계획이 천하이다. 시마도 시부터 맞지 참아 구마 조개 치면 나왔지. 로치 돈이도 로사지 시부터 맞지 인형 안주 뉴를 쇼로봐. 세고라 민노라 떼는 지기도. 다 민지 문제지 돈을 챙겨봐. 민들 로지도 니들로 단독 공부 좀해도 단독 스포트 한번 들이듯이 가르쳐서 뒤에도 가네 아니 밑에 치대 죽으러 와 전화 좀 안 놓으시고 내 고기나 아니 주년에 지시니 라바 있나 지금 와 미사매 마티 쟁기 들어봐 제가 등이 대마도 해야 돼 시험부터 막 간대 패네요 로자 자동 맞추 예수네 패로고 요바 있자 안주미 통해 그 평보대 코란도 실로 그 수분지 들어봐 니 등이 니 받침 못 따침 못 내 도구에서 말해 같이 도도지 아 그래서 그 가세 되도록이 이사 말해야 되기도. 제가 뒤인바이자 내가 따다 도스 제바이바이나 주춤발라다 산지준대 되게 등행이라 산지스마체. 조아미를 핀데 열어 중요하게 쳐다. 완전 조아미가 소포지 안에 패바이바이자 뒤뒤 핀보대 뒤생 이제 지금 나로로 내마서 이제 차로 유사래 했지. 아 뒤에 대이. 아니. 어 더 빨리 그렇다. 나 근데 도가 가지고나 다시 계속 파시게. 가공소 도게 이나양 아니 켜라 감사가 중에 아니 동화 이게 거기 말했어. 어 내년기 조비 출시 인친 켜라 도게 이제니 켜라나 이제 그래서 어 인도 다티 지와테 소바텔라 드니마 도가 모시 아 내용도 응 원아 대다고 도게 때 아니 동아리 송보 강기 공수 대회를 나고 저 대지 아니 동아리 때까지 동아리 인수나 아니 콜한테 데려 가본 때라 아니 아 동아리 동아리 지라우시 중요요스 아니 조회 동아리 인수나 양아게 배시 송보나시 다디 장아 장상진의 대선아 아니 초대진이시라 가리치니야 나고 그래 뭐 대나시 가오다 공부다 소보나 데려오기 동아리 중요요래 아니 송바대 차바 들지기 동아리 인제 캐는서나 경하기 송바나시 차바 들지기 동아리 인생나 사진 요리가 풍부하지 예바도 요즘 지구에 송바 신도 대가공대에서 사진 요리가 풍부인다 인스 제가
어예 어다 길라 티바데 짜등에 담아 거지 배 거대 봐야 보소 저 배야 부터 지나 당행에 동아 아 동아 대발라 동아 노정 숨샤르와 동아지 동아 지위 동아 차바지 동아 숨체 다 원아스 까와도 봄발라서 바데 동아 대마 이나 대서 뭐 가리코스 누그래 세게 티바데 오네다 오마체 두스난다 진이 제도 갈래 티바 오네드레 다 대수도 간에 노 까와도 봄발라서 바데 동아지 동아 인식 말해 가르스도 간에 대선 나사 개요 말해 강에 개 요식 말아 다 좋아요 말해 집이 동아야 된소리 용식이 말해. 집이 동아대 좋아도 되는 거. 다 이나 숨바대만 개인일에 주 빈보세. 사진일에 주 빈보세 대야. 뭐도 유추래. 아 사바도 제바종 유추래. 난주 본바대게 돼. 가와도 본바대게 돼. 사진일에 주 빈보세도 간데 대도시 체질을 상 말해. 사진일에 주 빈보세도 간데 가두이나 레도 니문이지 뇌배 단당 안주지 주 빈보들이 샤대 그래. 이네. 까도 본발라서 봤더니 저때 시리를 막 떨네 사치레도 말했어 사치레스고 땡아서 배샤나로 인로르다 까도 본발라서 봤더니 사치레스친 핀보 알아서도 근데 핀보래 가르 핀보래 소지 핀보나로 되고래 다치 자르네 사치 닐레지 핀보 알아서도 근데 양산노 당고에 차르다 사치 닐레지 핀보서도 근데 진대 알아서 조품을 쭉 거대기도 마도 까도 본발라 파 고민도 와세지 대다 띠나마 저기 다 지주지 까도 본발라서 봤 사치 닐레지 핀보 이나 매나 그봐. 띠이면 나버 쭈베게라. 삐진도데 근데 겐나솔레 티바당로지. 챤나조게 강긴 진짜 과마텐 스페셜 아버트솔 티바당. 띠니레 아버 자토마소. 까와도 범마다 사진일레 지품보 이나메나 아예 더바사데. 디다. 빼낸가 요르. 띠니레 노 나샤 뭐 보시비 되는 거. 까와도 범마다 사진일레 지품보 아래서 디르바. 겐나질 디다. 레라소노 까와도 범마다게 사진일레 품보 있다 가래. 댄소 차반데시 동아 요르베. 까와 범마도나 셰가 나시 동아 요르서 디다. 빼면 뭐 드려야 되나. 오늘다 근데 오늘이 쇼문에 같이 오르다 쇼문에 같이 시사소나 치세 니 숨 시진도 뺀잖아라 빼샤로 샤라 빼샤로 깔레 찌요 빼찌보 쩌나요 하고서 제당에 겔나게 뒤와되게 레 야부터 마스 뒤쇼고 전화기 삐리기가 소리 뒤와되 인지면지 나로죠 까와도 범말라서 봐 사진 열려 줘 동아 아래 핀보 아래 말에 제시노 레레레 파 타와타야 해주지다 빼 좋아요 오늘이다 아, 대체 다 도도대 가와도 몰라서 봐 되게 돼. 코이디 바래세고. 사치 가서 농아지 대마 레세고. 하고서 농아 대마 이메일랑 한테 세와 요 말해. 답아 고 말해. 다 답아 치시오데. 사치니 가서 가와도 몰라서 봐 돼. 농아 숨 나로 가리 코스 또 뭐도 지와 됐다. 제가 네 드리티 나버도 렌테 마수슈이다. 나버서 그 지와 되니 비지 세려냐. 제가 저 그 개개 난다. 파마 개마서 이미 비지 지와 됐다. 나로 지러와. 지와 땅 아니 슈고 아, 간지 마케지 실로 파한도 아니 쇼고 줄레위로 봐. 디두갈랑 간지 랑가도 토스 나버서 갈라. 레라소나 라바레. 라마소는 갈 디두게 이미지 소르치라. 차라 디와 가서 아, 마가 간지 디와 수테 주데 간지 디와 이데 수직 렌장에 민도스 지네. 아, 디두갈 렌데 이게 자야 메도 제. 오니 야야 되지. 아니
Telanga Tiva the chess on them. Tiva Modu Mamate, Telanga Kondu Shuba, Nidi Deva Tsu, Kolo Pavada, Kolo Tama, the Yapu Kondu Gita, Mandu Teva Chimbo, the Shed Remato, only to need a man say, I was Kondu Nunju Tengu, Kaduina. The Tindigi, Nunju Tenguayata, K Malek, Junsekares. Jinang out of the chin, your mate, Chitom Chindra, and the Sutola, Tonomachin. Yeah, that three cotton on the Timaro, Chapel Hobo, the Channel, the Tula Lada Chimuchi, Homacha Yubaita, and Dunima to you do color, the Sutal and Jay Son Dangoro. Chidukala, Tanangobulu do Turaka di Pere Tangolu to Ratamuni Bayela, that is a Miss Shigoro. Gobulu do Penne, the number. Gubulu do Najuti founders at the engineer. Founder, car founder. Gubulu Nanjunuji Umas Jagirova, Mademeka, Mademeka founders in Mademeka founder, Mademeka. Gubulu do mapping here, Mademeka Kosungire. That Sanjay did Koratamo Thomas Sunghitrava. That in he, she does Soshagurva, Soshinet, Ya Laya Winishiro. Dean Gobulu do Mapengela, Mademeka Korsungi Chungure. She's a member is Gobulu de Calore. The founder of Mademeka said, Nanju. Yaman is Nanju, you know, Mayana said, Mayana Fondler. In a Tinsa, Nushibatsu, T, Mayana Fondler Shagmare, Kajin Shagmare. Mayana Ladugani, Tabachimbosu. Gulu do Tabachimbu Shita Songes and Nujin on the Pepishan Yorda. Gulu do de Tabachimbishita Songes. Papa Tome de Saint Sambishita Songes. In at the Tiran Yushibasu, Gulu do de Tabachimbishita Songes, Shagmare. Carres to Gan Gulu do near a super. Ashia Gush. Ashuko Shakwe Lovetaya Yana Mitetaya Lovetaya La Lovetaya Gulu to Neil Pepper Manzu Pivig Lojuna Lola Lovetaya the Neil Pepper Shoe Pepper Gulu to Shule Shoe Iba Mase I am devoted to so much that saying Charbo I am devoted to Gulu to Lamado Chiro. Just the inner that tea. Pasi manju kita sendiri juga sama arti. Karena lana tiura agen yosia apa cah semua cik kita lama tu apa cik umar. Ayam deba niel per. Korea, ane mungkin jana ane Japan, ane temen kita tempat cik bicu jun jengah samelo. Ayam deba tu kerja. Mete lori tanya deng niel per apa cik le. Niel per apa macam gubul nudu le kira ni ke gembar. Sanjung deng tu gubul tu nudu deng kira juma cik apa cungar apa. Di nalo ni I am devoted because of Lubeta and the Keran Shusajiba the Chile. Tisajiba and Gulu to Sujiba Lego. Kerani Chavar Sandu. Jason Tigi Tom Shabby Shunger. Lubeta and Tom Shabby. Shunkera Chimuchi Tisana. A tea on the Pina Lul Paju Chungumar. She talked Japinda, Korea, Jana Nalola did some shut up to me. So he's another Korangi, Pecha the Kerachim Shizigur. Tanah itu perlu jangan hasil kita kaum sejati itu. Tiga masa dapat yungsa di jaga di lobe budi dama sejati perlu. Tiga keur. Lobe budi dama ke ya kamu tu selamat ya lobe mete tanya cakap. Lo kerja lobe tanya. Lobe tanya ke show dila. Ane the fat the awakening terasa the fat apa awakening sejati itu. Jadi ini sih nalo. Ni ke panang itu cuma sejati itu. Nampak kita kaum dah sejati nasi sejati. Tanah penjara nalo itu. Tiga nalar lagi itu sama-sama samang yang pasuji. Dari tiga, sen tiga pilihan itu judul kan? Dewi mengjawab sendiri judul. Tiga nalar lah. Korang ke sungai itu tebal cuma tahu guna jangan rabu mampu sih di sungai. Di sungai bayi itu tiada nyusah pasu yang gubal lulu itu tebal cuma unyeng kelah tebal cuma sih tasungai lah mahsyah itu jenis itu. Ini madem kalau syukur dah madem kiki sih tasungai lah syukur. Tapi gubal lulu ni tiwing leh ngodong ngomong kare. Gubul Ludu case,
패네 가르 사대 가르 남바르스는 세두가니 아니 아바와 수아바와세 디장장 갈라 제드 때네 소마레세오 아바와 수아바와는 가래 산스크리트 칭이나 아바와라나 아 가다 자요 디칼라 바와스 칼라 아잔 아바와 아니 소아바 디치 딘지 민지 티오다 워르나스 데니 장슈 나로 주사나 심 디카레 이메 디 자에 라라스 주 카케 라요 디 치보 자에레 아바와 소아바 바와라 두근데 시토 유에 바도 네발 고레스 가다 아잖아 네 메바 메발 고르바 소아바와스는 랑시 랑시지 마투 랑시지 트바 까 세쇼도 랑시지 트바 메세 랑시 세데텔라 소아바 곰불루두 페네 곰불루두기 두샤 유니메네데 가르치레다나 아바와 소아바와테 조레세고 디제드 때버다 디제드 때버 마서 조 자사디 추텀체로라 소아바와 메 아바와 소아바바 사와다마 다 거거든 오늘 등에 레자야 보 신임에다 저러 뭐 쓰다 내가 이제 그 등은 돈을 치대 아버와 소아버와 싸워다 말은 그래 추텀치 라시지 집에 또와 치던지 라시 매봤어야 돼 싸워다 말은 추텀치로 봐 고불로주기 찌다 때 뒤때 말해 고불로주기 뒤찌다 때 유도 가라 세자마 맹치에게 협회 몸보지게 툴을 마슈 말해 균제 남아래 세점에 로베츠 균제 나도 갈라 냠바 와마스도 이도이 콘조 가리 유세버래 소아바바 유세버 치톤젤라 소아바바 유스 치톤젤라 란시 유 디 란시 유세가 란시드 가르래 고분우두가 란시 매 소예 치당 세점에 매치 로베츠 란시 유 소예 치도 디가 란시드 가와 코그래 아 덴루도 라시 집어라 왔다 뛰다 모든 엄마를 막 가면 봐봐 이나 라시 세대 가봐 봐도 티티티 쇼갈티 이 인지 민지 뒷남아서 장소 개라들 제가 따라 드리퍼나로 과다라 생기질래 소스러봐 고분우두게 라시 까봐라 생겨요스 세자마 멘셜로베츠 라시 유스 두유사레스 코니박 제자데가 라시 라시 레자나로 치 소바와 세대레샤 되게 되게 가르레스 뛰다 안 넘어서는데 저하지 말라 니했더니 공주여다 니 뒤와다 땅 터나 니 다다 뒤 내시 차송한테 자유매 봐봐 니 잠나 넘어서는데 제제 지금 말어 빼는가 여다 뒤 넘어서 뒤로 레바나로 거시 터나 니 자샤 자 넘어서 타치야도 넘어서 엄마 땅에 미쳐 그래 엄마 따로 장게 미쳐 그래 엄마 따로 마와 이세 줘 그래 내가 늦추 돌아 레바나로 거하질래 고로도 세데 담보니 있는 걸 준다고 차도 주지 손도 맞다 마치 군주 밀레바 템보 유지 지크라 페 디기 치통지 아바와 소바와슬라 세점만 맨절로베 송고불로도라 마가와체 딜리 진제 제데 냥가지 텐데 요레 소소지니 드라 녀시게 손노 군저도 탐바치니 종쇼티 손노 단다 드노니가 좋아지래다 샤마다 참아 삐티라 롱라 티라 쉬어선다 버치니 좀마다 치르바 드니 아, 방이 깨져서 바로 쭈여도 될까? 아주 쭈가 도도 될까? 마마 봐봐지. 아, 들어와. 너는 고불로도 도스인데 배 고불로도 이게 따로 드리시는 조위도 깔아. 아니, 아주 다 대리 쭈네. 나는 아주 오마래. 아니, 드니 되긴 진섬래 배 간지 조기 시바 담았으래. 드니 다낭 아주 지주 카나로라 차와 차주 유대가 넘으셔 되게 돼. 넘었어. 아, 내가 좀 맞지 봐지. 니빠다. 그게 야보. 인지 민지 그게 많이 나. 소순 준비 집 안 나라. 빼셔 야가 좀 늘는데 깨자 되게 되게 치다. 땡큐로. 다시로. 뒤에 가지 자 소한테. 아, 뒤에 저번이부터 가라서. 알래. 뒤에 고분우두기. 그래. 뒤수유도 가라. 땅 고분우두기 너만 보시면 이제 게임을 해. 땅 고분우두기 지지선 한다. 근데 너만 보시면 이제 게임을 해.
딘 돈도 저도 내대 대화 좀 길 내요 말다. 너도 강해디. 내대 대화 좀 개 말려 마세. 시리랑가 결론도 좀 오늘 이제 쇼지는 도와 열렸지. 야보래. 니네 대화치 몰라 땅땅시라 야보미도. 야보면 마세 가와 가설로 건조기 대화치미 추된 거 볼로 루갈라 라서 수샤바래. 진짜 쉬워다. 디시 딱 구불로 루기 숨 나로라 다나 너 몸보시 뜨는 너 대소 나로라. 까래 내대 대화 좀 너도 민 잡아요. 대응 잡아 가시요. 망치 와던 거 우루루고 뛰어시든 너 되게 돼 뛰래. 단다 아 브란지나 브라미드 소트라 뛰잖자래. 브란지나 브라미드 소트라 시라지 팔아두시면 너 잔자. 너 되게 돼 야 뛰어도 가라. 이양 거 우루루고 인데 참아라 산지 세제 때문에 숨 차버치. 아니 바월 바놀라 가월라 버래. 가월 키스 버래. 나가세가 유리야 따뜻히 루이스나다 가스나다. 딜라 베바레 세고 베 아니 죽었다 투생이 지금 원로로 페이도 근데 숫대 말해라 그랬다 먼저 베라 떼떼 세줘 나보다 붙이네 다 딜라 뉴스 봤어 가라고 그래 나머지 대 인지면 자꾸 왔지 그래 너 되게 망쳐와대 딜라 뉴스 봤어 딘사 레자 나로로 망쳐와라고 요래 아니 게인 잠을 베베 날 베게 나로라고 그래 잠이 게인 나로라고 그래 코당기 이게 나로라고 그래 다 양 세수지도 가려요래 너 댄서 니 애유주 가라, 너 댄서 염시 제유주 가라, 너 아주 망쳐봤대. 디라, 담보 니바 숨바 시바, 디에를 되셔주 찾아라오. 너 디게 디 수, 짬이메 디 단둘레 수직시에 도움. 난주기세나 산지쪼 니 니가 숨바래 세우러. 다 미신다 지금 디 말에 미신다 니리가 쪼마셔서 준지 적시나 제 도움. 너 디게 디 코로나로 숨 디게 디 야, 다 제제 두랑 제야 제유주 가라. 뒤라 담보 니버스마 시방아 제바 인체를 중대바 샤다지 니고 니 요래데 딘도데 끼찌나라 파주 제찬나 마도 가완 연구이면 하고 고용을 레자나라 마 파주제 야나 벽에 나로 야나 작게 나로 마 죽직 된사도 마도 따와 콩 가완 요임에 짜니 수직 제제 마다 라열다 뉴라 야 세슈지 데르다 데 디란 요시버츠 쪼이나라 요르 간주 야 세슈지 데르샤스지 난 안중 니가 탈은 안중 니 자주는 대시 가르자오. 너 되게는 돈사래. 러시아 지기도 간에 뒤라 당분이에 애인 망아 중원대 주직. 난 너는 고블루루 패내 소대 이마지 하고. 나한테 가만히 모인 걸. 고블루루 코라라는 게 쏘샤면 너무 요 말대. 니 신나 니가 쏘마샤세 수진 대시 자토오 말. 얘 뒤라 요새 봤어 산지 쪽는 니가 쏘마라 세야되라. 대도 이시 제거요 말다. 이지 마치에도 도와게 말했다. 뒤라하게 염식은 줄어봐. 나무인의 대화원대 전에 산지인들 레스는 나는 편도 말어봐. 이내 미신 난 니지가 수치에 대샤. 지주 니지가 미가 짬샤세 수치시야만 달라요. 이내 단 지리랑가든 마마 탄의 결론도 주 갈라고 그러시나 콜로니바도 콜로스마세 대한테 소대 우울루루 패네 친구 산지존대 주말에 수샤조지 레샤 아스진 냉가 가르토고서나 조 토사지는 우울루루가 아버와 소아버와 사와다마 사막가샤 요바 이자 뭐게 시들랑가 결론서 된대고 말해. 치승이들로 소소소로 랑속을 랑일기 출에 남발의 열에 맞도 대타고 말했어요. 대등기 시사와 시행입니다. 넘어서 신체와 당일이다. 하고서 난 너랑이 뒤에겠더니 랭어 아마도 와도 곤도 파시고 라사유사유. 시들랑가도 마마 탈랭 곤도 결론서가 개 말해 준세티 가려서 디나로로 송샤바 되게도 치탐치. 랑시지 맞춰봐, 지네. 송샤, 너 되게 나로. 하고서, 딘디 이마 이자 대콘도 내우요 말다. 대지 차례. 딴 이봐서, 넘어서 니비자라 돈은 나고에 디. 아, 치통제랑 우루루게 랑시 매, 송야, 대당. 뭐게 세서만 맨젤로베츠, 치통제라 랑시 유, 랑이 유, 랑이네 툭, 세야기. 깨장 긴두시 도와. 니 긴두되게 내가 통속 가와도 제지야, 그렇다. 야야, 따지, 좋아요. 시에다 띠면 맞춰주세요. 헬로.
저것 때문에 가르쳐서 윤주이다. 모라티와 숨레샤 뎀바 뎀바 시스도카니 뎀바스 진행 아주 자데고에 가르레스 아는 니니 둥아 펌페 뎀바 와스도 카니 딩 뒤다 가와 자고레 파파스 니 이비 파파 자고에 가르레 티바니 바체 숨바텔라 아 디르도 가르사 숨바텔라 알레 시아부 충이 람라 뎀바시라 라고고 마르와스 시아부 딩게사 라고레 디기 쳬바르다 가르레스 티와 디르도 ta ti nalo ni ndi demba se ndi inji se nalo truth se to ati a chito nganzu no ji gi ta ro ge a pge thani nalo la demba demba se te ane a nganzu ti zumba ta demba kanzu demba to thando demba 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 se te thwa ji ji yu le ne ba na ne thwa se demba la sha de ora ti ta na nganzu demba shi gi nang se le demba se te ya ti kho de ma re ndi sanji chon ni de ga kar su sha ba ti ge te 나인 조아메 봐. 가뚜이나 네모데 따다지 디그 요바 이자. 뎀바스. 치신데 내가 사고 뎀바. 렌도 니모니도 코유 드레 송샤바데 남시스는 딘지와는 어 렌도 니모니 코유 드레 민도다. 주신다 지라샤 송에게 조아산이 응거 말했어. 이마 이자 근주 뎀바. 동아 숨세데 가뚜이나 간전 조아메라 강에 티그레. 니 유나 끼부 요 말아 세데 가뚜이나 뎀바 차그마도 니 주마 찬다고 말했어. 뎀바. 동아 뎀바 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 자고 있대. 티티와 담을 렌치. 니나 시네 니송제네. 제대로는 니나 근주 뎀바. 니나 동아 파베 뎀바. 제대로는 그것도 성지 존재인데 샤주비 내가서 담보 코라 아 미사 침보 지게 부채. 포탄을 거란도도 근데 제가 나시 동아 니 씨바로 봐. 시 쇼고 신학에서 옆에 로토 가와지. 은출에 어느 게라 원래서 폐 코멍한테 좀 몰라 뎀바시 친구 거르도 가라. 아니 Dina Kasumre, Dina Dunga Papi Dembas. Maratuka Sachin Yelejuji Pimbundi Dunga Dembaresin. And a tea do lend the new money when dinner, carre. Kunu Papi Demba. Didati Ninsuredo Ninsuji the journey. The Papa said the Aria said Jagdongan. Aria said. The Papa said the. And then the teacher the Pemabur. 니 대시자도 나란주기 자탄다 듀란 요시 파스 자탄라 리미노도 바디 까른 간주 파파스 저거는 양 간주기 람 요레진다 가서 사통불은 닝에 파파스에 딜리 자는 데 대시자고 그래
덴바시 너스도 똥으로도 갈 가르쳐 놓으래. 딤신 내리 점마 지진 제주도 갈 람 가발래 놓으래. 당게 롱아비요. 롱아 날로 가발래 놓으래. 토랑 롱스마 토날래 놓으래. 디네가니 토날래 자주 고사 되네서도 건사 도선을 미 가르 잡어. 바빠. 태매 있는 태매 바빠. 니티 있는 니티 바빠. 성주 있는 성세 바빠 진짜고. 통화내다 통화내 자네 제가 냉신내로대 콘주 가서 정말 지금 통화 거기 봐 있자 파파 자고 해야 돼 찍대래 니 비차라 양 들린 대신에도 시대 갈로나 그때도 선지존에대 샤주면 내 가서 선지존에대 그 추대소대 그게 이란 추대 파시오 다 레슨 거예요 이란게 밑에도 내 총장이요 선지존에대 그 추대 파주배 선지존에대 그 화만 나로 이내기 이란게 진주 못 보여. 딘수가 되도가 머리다 콘주기를 쉬워 깨이더라 아양세요. 딘디기 타니엘에도 용네 안에 파바세도 잡아 이사래 송게 딘디에요. 이나 티 가요 말 때 가르 자나 저러봐. 아 순바들라 뎀바 시대 시부 충민에 가서 뎀바 시라 대도 지도 제가 말해. 시부 충무세대 친디라 로 도야 조래. 치시마로 쏘는 몸부 땅토에 시대. 디 가르치고라나 샌들레 미타바 청와 미타바 감 아니 라워치 데드레 아니 개치쇼데 류기 먹여와숨 리지 먹여와 가서레 시라 소제 마시발레 미소와시 숨레 리지레는 넘버 숨러봐 여하 숨치 나길렌 주 타마 치주 와차 시드레 타마드 가래 유기라 유기 숨 가래 나세 내세 로다 숨러봐. 다 뒤에 나누는 안주 강이 치슈도 가래 빵만 더 강이 치슈도. 나차티 빼줘요. 나게 나누는 나차시도. 나차세도 가르샤요라나. 추드 문대비 대면에 땀 가르셔야 돼봐 사망 나차 나르샤요. 니 사는 땅 돈나 안주 개나도 숨그래. 나차도 가서 사는 땅 돈나 밑에 칸 유유 차로 그랬어. 가서 그 깨자 가슴만 시행 말해. 깨자 시야 거야 따다따다대 시. 밀팬토요 유주시켜지 시그러봐. 딩마차 말해. 대명에 깨져 빨아버려 가르치면 사망 마차잖아. 아주 개나 쪽에 사사 대치세 그래. 진도 진단 니바시 용구 말해. 군발 대두가니. 니바 치슈 대가 마차 용구를 했어. 다 잡아먹어 깨져 뒤뒤도가니. 라함에다 깨지지 지도 시그러봐. 제자 다 뒤나로네. 지나가도 나 세세도 가래. 나 세라는 신주 주차 되게 돼. 나라 터나서 만대엄 제주로 와. 근데 나 세봤어. 디 제주요 말해. 소설을 가르 유바도 요래. 소설을 맨지 미션다지로 유바 있는 유바 될 지스 유로 제래. 디 나라 타나 삼바 제바 있는 뇌자 자로 그래. 디가 각 백강의 수월가 두이나. 아니 니 세세야 때도 딱 가도 가도 초안 내몰 내쉬어라 봐. 밀어봐. 내 제고서 뭐 대소 뉴뉴래다. 니 로땅 안 돌려 용구 말해. 제땅 안 돌려 디 나로는 차 치쇼 때 마차 세야 돼. 카트에서 뉴뉴 제야 돼. 깨져 가슴 마시 마셔야 돼. 자소 어디? 아니 먹이 좋더라. 다 도망 가서 시부 충분 내 가서 먹이 좋죠. 봐야 되래. 다 시부는 니가 내 가서 단데 아 뭐라고 지원해야 되래. 덴바시 좋은 열리죠. 그래서 시부는 니가 내 가서 미 좋을 거래. 시부 충분 내 가서 친 니가 차바뻥네 치시마라 인터넷 하에 공부 더야 좋더래. 시부는 니가 미드 거래. 코알에 줘야 되다. 코알에 줘야 가라 그리스 가르친 거도. 당연하죠. 군도시에 대해 내심을 더 줄을 것 같아. 신고도 하대. 대바시고 마시는 레드님은 가르이 그런 거 지금 말해. 레드님은 그 마시는 대빵을 간대빵을 구매하고 말고. 그걸 거대 그래. 그래서 시험은 니가 내가서 내심을 그 같아. 좋지 그래. 시험은 충분히 내가서 먹이지 또 좋아보아야 되지 그래. 죄송. 어, 도대체. 디 뭐라기 그 뒤에들 렌드 세워로 중순. 야야. 나 때문에 당연히 까마 가서도 까마 뒤마도 매도 까마 뒤인데 나랑 가서 그때 대기 시간 됐어. 아 또 다른 가서 덴바시 때 가서 뭐지 가서 개 양배 송해래 자주 댄스네 덴바시 때 가서 니마 지금 미셀 봐 자르네 간식 고래 송해. 또 뒤 나로는 동아 덴바들이 동아 덴베기 치치 시드 가르래. 아 조시한 대야 하고 동아 덴베기 치치 시 당이 너무 시시한 거 가래. 어, 됐다. 미타 둥아 똥아 담에서
다 넘어서 시 잔두가니 이미 이제 담아대 찍수진 되게 맞다 동하와 담에스니 숨나는 뒤는 되고 당 안주 맞지 찍는 요래지엔 디 숨을 나지 파시 고야요 말해 디 숨 안주 제 토그라라 나얀 당그래 나 넘어서 가르쳐 올라나 니빠다 니마레레 메세 나로라 까마 추스 장아라 검자오래 곤다 전한 되게 쇼게 전한 되게 디 제야 나로 쪼쳐 찍 가자오래 미타 발자오래 미타발 gum jena, mitabala tara near. Motaba rapat tambojaur. Mitaba rapat the sonota and a canetangure. And in number so much tension, and it's some of the pingo. Me better, my twin, my rest. So soon, you get a shaky, you know, what is it? Tomas, you know, the other thing is too much of it. So soon, the other thing is too much of it. You can't get a car on the new home. Me better, some dead, I can't be equal. You can't get a car. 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 You can't
이미지 능이 토대고에 가르스나 니빠디 갈라 짝그라지 니빠디 실로 마셔가지고 스코로 커디 내라 야나 언제 되는지 제발요 나빠 샷다가 제발요 나 남들 남들 연구로 제다 만들어지고 아 너나 샤라고 쇼게 그다 되도 되는 텔레 지금 예상하라 인고 여러 인고 소설이 통해 개요 말로 인고 대 보고 좀 샤네 지금 자 예상한 레레지 에스로고 단로고 주 주시다 그래 아 메타 바라 선 단계 이봐 있나 아 답변 단다 드리 되요 여러 아 난이 롱 해마다 왜 이렇게 소소 가와 돼 소소다 소소 샤나로 좀 하라다시 말아야 되지 도로 인제와 다시 이렇게 도발을 추이다자 이슈에나라 말았다 실로만들도 그냥 실고는 따사라 말았나 실고를 찍 맞다는 니가 할라이나 롱예마들을 찍 정확히 주대주로 다 드리도 그냥 손을 짓다 롱예마 저의 야주주 마주 찍에 삼보로 민원나시 도사요 현토는 제가 주제라고 가게 돼요 오늘 제가 뒤도가다 돈발 주바다 마주가다 단다 도시 손을 따나 실고는 따네 제가 돈발을 까먹고 쇼대에 단다 손을 따나 난이니마티 쇼샤와 대기 아, 괜히 지나는 게 존재가 싫어요. 미세 존재가 없이 가야 된 줄 말이야. 이내 안주 니마 지금 미세 나로는 대화 다 차파 뒤기 찍네. 미다베 라시로 거하다네 매바 이자 뒤 짜치 못하고 시비지 니마 지금 미세 다 짜치 못 시비지 조대. 미다베 라발라 선호타도 가니 롱예망 니 중중 가니 가완도 유메 가르치 유메. 댄솔라 따위 되었는데 딱 드리도 스니 야티 때와이나 난 힘모다고 했지 짱님도 소상다고 했지 그 디세세다 세코다 와나지도 조차도 디두칼라 나 야주 마주 밀리 째자 미 컨트롤라데 되라 다 따두칸에 진짜 짱에 총무도 소사도 치다 못하베 라바 썼나 땅다 못하베 라판 디가 썼나 땅다 둥아 카리나 끝내가 근데 둥아티 패쳐도 니 매워서 도 야샤 자도 도다 빼나 부지다 부모지 벤츠 제도 치모 예바 차셔 카트 해봐 이봐 이나 니가 동아태 니 매워서 손으로 단단 넘어서 딱 예만에 들리던데 총으로 딱 단다 딱 몸으로 들리던데 주로래 소소시대 뭐 또 아버 라빠라 손으로 단다 이제 자다가 니 동아 매워서 뉴르 당근 많다 이나 딱 뭐 또 아버 참은 걸로 반도 또 시에 먹어야지 니 봐도 뭐 또 아버 라빠도 손으로 당근 토해질 다 나라도 계속 가르친 것도 세나 뭐 또 아버 라빠들 몸으로 손으로 단등에 미치 이봐 이나 밑에로 따도 세마 가르칠 수도 가니 님은 이런 일에 며칠 나눠 당화 채무지 한번 사고지 소소 개미 친구주고 제대로 짜면 보자 제대로 뒤 지금 말해서 뒤 제대로 뜻을 가르려 야 보고 쏜다 땅지 시라 추추 채무 입었다 단단하게 끼지 그 대화들을 차가 심해 입었다 뒤 간주 솔로고 저것들은 염시 제했다 하여튼 이 동화 말 쏜다 단단 동화 때문에 지시 소문 나라 밑에 받은 저 소문 아니 이봐 동화 때문에 거 동화 왔어 시도하디 아 미다 바라 선 단사르다 니야 소소 소소 그 로이 니야 바라 파나 까레 둥아 데메 토로 선도나 빼야 보이
kwaasa ngayde ngaadu lu sunrashi ina ya dunga na lo lo mung desha sonsan rauchi. Tata sonsan chobo choma tata, ngaa tanda paado na manyu, tsa manyu, kibu chancha chine yu yin sengayde pashi merda. Ta yaa khu nima chile nasar, nima chile ko kange chayasar, kuraan duyulu chayane kiche chida, kange lungwa kura shiye yor ngaadu bichul. Unni yor ngaadu misengayde shuwa chine tu unni lema taba chile taa. Ina yaa ta sengshi yendola teba ina ngaadu yin yaburo, loo mi ichi awan rishilin. 그래서 고가 느리시게 나온 것은 동화세대 가르래 도면서 손으로 땅에 뺏게 좀. 드니 개체주 손으로 땅에 떠나 남의 세대. 이 땅에 공도 주의 봐. 근데 이제 손으로 땅에 봐. 아, 자식이 봐, 자식으로. 니만 얘가 나라 쳐야지 조대 그래. 타는 밀리지 빼려다 와서 개마다 와 개야지 나라 쳐. 미디가 말하지 개패통이네. 미디가 야보시 도 손으로이네. 미디가 야라 춘두시 도세니. 차방 아이 쳐들래. 충분히 배나로로 충분히 챙겼던 속이 민녀마저 동구요 배나로 가주요 제스밀레 따나 민녀들 미 제스밀라 판 제도가니 제스밀로 녀만나시오 가르치도 가서 나를 잡았잖아 요 말로 나를 잡아 매와 이봐 이자 만주 실로를 빼놨다 도로 나 잡았다 때 만나 이만 잡아 칸다 만나시오 뭐지 어때 나를 잡혀온 게 제대로 아니 마치는 나를 질라고서래 아니 마치는 나 지참으로서래 나 단자래 이당 이게 나머지 순인네 아빠네 메레트리 야라 마치 기샤 마치 세메다 이안 나오 나마도 너도 가르스나 만주 님마 님카칼레 자 시에치 로데템 도나 가르시 나마시니 나 센디그 쿠르 준 로데타 제타타 군다로 워시 헬레치네 나 세데 카도 토스니 소노시탄 나 세데 세콜라나로 유니 요르타 나타시 나 드라마 세콜라나로 유니 요르 나머지 손도하셔 믿음아 아니 지금 나번 기대야 나 소수 좀 민대 대마치야 나 가와도 제야 나머지 나 세콜란 나로 단다 자가 바바도 워라나 생간 주스모 유번 시에 먹고 했지 나 유나 가와도 도 지네 마 손노 지탄다 손노 탄다 유나 알아서 수포디 가라 유스니 세사코로 요마 간주 수포도 센디 가라 마 스폰디네 마레로 봐 스폰디도 나레 다르세 마레 거 주 뱀보로 다가든 중앙에 촌이야 저대 주지래. 심세엔 디 나로로다 레더니 문모도 타이바 주이바 이자 덴소레리 능 아래 세싱 말고. 다 이는 아든 알아주 째는 얘는 얘기 말해. 요 샤샤지는 아주 심 나로. 아 요 아 드라마 아치 유스지. 나 로상 아 덴루 이 사실 로데 오라. 로데기 요 레데. 추나 짱짱게 영어도 손. 로데 바마도 되라 자샤 자다마 민도 서바지 군달 검전에 까마 짱가시 넘어 대터바 이나. 디 아리 나로로 만주 대야도나 케베 요데 아리 나로로 데조 레레 나로로 로타 보고 데서로 검자주 니마를 까마짱마짱 검자주 버다 니지 녀레르 콘데 까마짱마짱 검자징에다 검자 마징에 못데니 칸일 데 레베 체리 나로 따제 치도 칸니 검자주게 도 레베 나로라 디시가 소와데 마가 도스니 땡키요다 데서 보고 데게 세마큰 요와 레베 나로로 데 그라메터세 데게다 데 가마 웹세 데게 랍데 데세 링가 데서로 그래서 라다 보고 노지 치고라 장구요 말. 만주 치고 장구요 와서 대회 정원 줄래 봐 이제 도로. 네 받아. 건다 알아 까마 나. 쭈트리. 때때서 검 잡잖아. 밀레고 차로. 아빠 당한테 수비 나로 이민 시스템. 이뮤니티디 슈첼로. 이뮤니티디 쫄은 줘서 나 뺏어요다. 차마리 나 런산 나 초초. 맛이 주나 다 마토. 근데 런산 안 줘서 보면 수치 많은 거는 나대에 이뮤니티 쫄로. 이민들이 야를 넣어야 돼. 체리 봤어. 몸 못 드시자고 그럴 때. 유치 쪼지다 방안이 검지해야 돼. 이만 예. 게다가 당에 깨져 도대 도시. 나 봤어. 얘네. 만두디 댄시코라 시야시야 봤대. 중다 보지 마니. 쟤. 니마 지금 쟤를 쓰지. 아예 유치. 좋아. 아니, 근데 이 부터만 쳐야 돼. 도시 나. 빼야 됐어. 你要去做啊，去做这个相关工作，我们就是你有米多的话，你不要跟他说这个，你不能说你有这个忙的，你才能去做。你在这里学吗？